you. Hello. That is tissue paper. Mm. I'm going to come here. Come on, light the door, my gown, I die. Any chamber, down lemon view. Down lemon view. Hello. Yay, Didi, Jay, I'm only like that. Me, hi. Sumia, Didi, hello. Tata, tata. You might judge your son, I'm a sinner, and tell her, tata. I'm only like that. Me. ดิดินาแค่แม้อสาลิดิดิไม่เปลี่ยนดิอูหลุดตาเกษาลิปอลาลูเปลี่ยนไล่อ่ะลูเนาะไม่มีอูเปียวบีเนาะรอบคราวจ่ายตะเกถ้ามีแท้แท้แช่จุยดิดิอเฉิงอติจะเปียวมั้ยล่ะซ้ําเมนะตะมีอิเย็นเนี่ยเฉิงเอาป่ะเฟสคอมเมนต์อ๋อเมกริสเมกริสนี่มาดิตะละคว้ยคลีริอ่ะเปาะมาสุเมียชอกกะตีโมดิปอกล่ะปอกล่ะ ตั้งแต่ละโอเคดาวเนี่ยเวอ่ะโหเดี๋ยวเนี่ยแค่ปูเจ๋งกันเป็นแน่ไอ้ๆๆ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 ๆ
Mari tetagali, did you the terre, and you might am I post him, Edida? To labi shara, did he let alone any out? Labi adores, I gain a young, I did to let the terre. Eh, did the other lama you know what labo was on my judge or tassam? Only at your number. Hala, eh, dashaw, eh, did you let say the boo? Tell me away by the blue, tell me how she lied. There's a mound a high bash in my lady. Hi, yes, sir. Me no me, I say, I made Jamma, I left she be me. Did he land the eggs? Look at you. Hey, nobody. Today I'll hide by the dear. I only got Ely, do you got Sazu Madrid? Or I had to me, Wally, Kalea, Tabla, Letra, Ulan John and Nelly, Nimagana, Bowen, out here, and Louis Pit that day. My kid, I mean, good. Did he, Emma, brute me, Ulysan, eh, you die, die, die. Dalam layar lu emyak kucu itu aju ni ay, oh, ya barai dah, wah lah heba tu, ay terkhas lima kuat, tapi ay ni emyak sulai kuat pun ni lapu meli. Ay dia berjanji ya bang cewek. Ever Scarlet, hello, siapa lau siu? Aduh demi, wah ni aku ah, terlalu pun ni, oh, sekian piar, oh, susah, sekian oh piar di sini dia lah. Also, ulan jauh mah papi ada cari awal ni, no, oh, bahuwa mah si si dah ni, ay mah sembie. Tapi aku balu mumu ni, ya, balu emoji pun ni ada jadi jadi leu. Eh, saya ni malih eh, ama posen macam ni lah. Kuna ama piye aku dah. Ayah saya sakau ni macam tapi aku ni kurang jo. Ma, bukan saya bukan ni, eh ama menui lau mak. Di di mana kau ni? Di mana lari? Ma, tapi aku saya ada cerita lagi. Kau deh, yang cai dah ma jauh huali, tau mana ibu tebi lagi dah piye? Cai lagi dah, jadi ayuh ayuh kai mana? Mama lah hehe sih dia. Mesti nak mino, ya dia ni jangan pun yang cinta mana. Jadi ayah malai sah, ha lah baru tu mulai kau biar baru lai sah. Macam apa biar mana ayuh ni, tahu mana ni ni, ni sama. Teh wali, teh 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 sih yau dah lali, mana? Saya kau yang walau cara yau dah. Cepat, cecah lau labu ay dekul gama ah. Ah, macam ni amie, macam ni sah saja. Yang kau nak, yang sah je. Nama song ke uli, wah, balai. Yang sih naik tu mesti yok saya ni apa? Cini ni aku cini ni pion. Macam ni mah, lo dong pilih bisu, bila tinja jah cium memian tua lah. Macam ni, saya, oh, macam terus dia tua cina apa no? Ah, tua le tua biu, lama iya. Lu tu tinja pion, eh, gua baru lu apa mesti, macam nang set tua. Hello, Jason Joe. Ayah layuan ni, ayah ni, ngalat ini ya sah lu mian. Tree ni biar bimbalai, oh, mewu ni malai. Wah, hutan ni ada sayur mana? Apa yang bermah? Lawe lu suvio, tengwe lu miao suvio biar ni malai. Biar bimbal ni malai. Cepat mah, mewi lah. Tapi aku bawa ni ya ibu biar. Kujar tree dia. Tree dia baca ni lu le. Jangan aku ni malai. Oh, dah lewe siapa?
จ้าๆเมียวายถุยดิเมียวายถุยดิเว้ยสิเว้ยปะจ๋าถุยตองไม่สิเอาเนาะตาเนาะไม่รู้ส่วนญีมาเลดิโหตะคอกก็แชนอ่าสายชื่อมากูไปจอกหมดโหลดิสายแท้ไม่ဝင်อ่ะรู้แล้วไม่เมยไล่อ่ะรู้สุบิใส่ไม่ก้าวขึ้นเนี่ยญีมาดิถุยปะไปสุปะไม่รู้อะล่ะไล่ย่วยนี่ดาแหละอะล่ะเยดิเยดิโหญีเว้ยญีเลยด้วยก้าวแม่อ่ะโหปะอ๋อญีเว้ยญีเลยสุก้าว ကလေးရှိပေါ့ပြီးတွေးလေးဆိုရင်ရတယ်ညီမလေးအမလေးဆိုတော့ရှူပေါင်ရင်းနဲ့တွေးထွက်တာလားစီစီထဲမှာတွေးပါလားဒါမှမဟုတ်တဲ့အိမ်ကဟိုဘောကရော့ကရော့မင်းဟိုမိမအင်ကားနဲ့အဲ့လိုတွေးထွက်တာလားပေါ့နော်ကလေးမူရဲ့ခါကိုယ်ပြတ်ကြိုက်ခါလဲတွေးထွက်တယ်နောက်တဲ့အိမ်ကျမ်းမာရေးကြောင့်လဲတွေးထွက်တယ်ညီမလေးမိမပိုးအိမ်ဟိုဟာလေးဟိုကလေးရပြီးတာအထီးနဲ့ခဏထိုင်လဲတွေးထွက်တာမျိုးရှိတယ်အ
ตัวเนี่ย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 เนี
ha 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 แล้วเนี่ยมันเปลี่ยนแล้วเปลี่ยนล่ะติมาพี่ติดิโดนี่มันได้เปลี่ยนใจไอ้อลุโลออกมาอาเยจี้ไอ้กิษะตลอดจานี่งาเนี่ยตั้วมั้ยตั้วมั้ยตั้วมั้ยชิ่นเนี่ยตั้วมั้ยฮ่าๆนี่พี่นี่เนี่ยไปตั้วมาวะมะม่าอีจะเป็นซาเนี่ยญีมาเลยห่อเปียวบาชิ่นเสร็จจริงเนาะงาซ่าล่ะนี่จี้วะงาซ่าป่ะมั้ยเนี่ยเนาะ มันแม่นเลยสิทธิ์ดาวทองป่าล่ะดิอู้เป่งอ่ะสิทธิ์ดาวทองอู้เป่งอ่ะสิทธิ์ดาวทองอจ่อเนี่ยติติมาเลยตะคามาอู้เป่งอ่ะนี่หาป่าเซมซาบูตีล่ะตะเงินจริงมาอ่าน่ะมาติติมาป่าเซยเวบี้ซ่าแท้ๆจ๊ะจ่ออ๋อเฮานี่มาเลยหวายตะคาสุบิ่มแม่เลยติติอ่ะเนเน่นี่ใส่ปูเว แต่แม่ตะมี้ပြောတာလဲတွေးအရင်ညီလာမနေဘူးဆိုရင်လဲတခါလဲကြာရင်စီးအရင်ဟွာမျိုးဖြစ်တတ်တဲ့ဟွာပေါ့ချမ်းမဖြစ်ဘူးဆိုလဲဒီကာလာဆိုခဏជីជីပေါ့เนาะတကယ်လို့တောင်ချောက်စောင့်ကြည့်နေနည်းနည်းလေးညင်သွားပြီဆိုတော့တမီးစိတ်ခါတော့ပြရင်ပြเนาะဟွာအမ်မူကြတော့လေဆရာဝန်တွေတေချာစစ်မှတီးရတဲ့ဟာမျိုးဆိုတော့လေစားချင်တာလဲတကယ်ချင်းစားရောက်မကျွေးရတကယ်ချင်းရောက်ခိုင်းဒီဒီတန်းစားနေအရင်ညီမလ
mà bây giờ là hậu tao cho là anh chị phải nên mấy nhìn mặt đi bà mi thay mà mi rồi hậu nhìn mặt đi bố mà bây giờ lại đoạn xem gì đó nhìn mặt đi bà đây lên bà biểu lên nghe chưa ngài đi ra đây lục bìa đi ngài cho ta đây lấy số bìa này nha có màu ngài luôn nhiều mà chịu xem miền đất miền này ê à xin hai bìa này mà tin trả là tôi là hậu thế bây giờ bây giờ này biểu luôn nhiều sai đây đi qua bị xí nhau nè đó anh mi qua và chị nha bự đây là xem qua xí tàu đã bán nhà số xem bìa biểu là ba ba phía để biểu đi lên chị nha bự sao xí lên xí bị lại là tại vì tôi rồi tôi bên này tôi biết là làm khi sinh đi là ai đi biểu lại bảo thì này làm mía cũng lại thế mà làm mía này học gì thì cái tôi tên này nha cái muốn như này học à mà dùng đi mui chút đá rồi đi bao mà dùng nha mui lại cái khu mà cái muốn như này ta sao mà cái muốn như này hoài đi mui chút đá rồi khu nào về thì ra lại làm gì nhưng mà lại đào sâu biểu nha hoài lắm bao mà nó mui chút đấy giá đi uống bù ấy bao lâu rồi nó anh hàng chuyện này bà nhà xui nó chỉ tham gia vụ lừa đấy, bông mai xui nó chỉ đại mà đấy, và bỏ ai bên bố xem mà rồi mui cháo ngủ đó, biểu thay đấy, bự bự chén này đi bỏ nó mui cho em bự đi lâu bây giờ, à đi nó, phải phải chỉ lại bà làm lên làm mi, bà xin này sao thế nào bây giờ đấy, cứ ở bên phải phải tại, đó đi, bà xui nó, mà tôi ở cháo luôn này à, mà này thì mày lấy mà lấy rồi này, mà này là tên này à, này à,
后面不会你妈的，什么表情特别孬，看他上来我呼你妈的，在表表里面都没谁看到还讲呢。弟弟，可怜的呀，看你表面是笨啊。但他也不嘛目的，就来笨呢。弟弟，哎，弟弟，阿罗木其他做的路，哎呀，可怜笨娃路其他啦。看你啦，好不？看你嘞。有，你那帮他谁叫嘛笨？我谁叫的？谁叫的？谁也叫嘛笨。哎呀，太多不如来哦！咱们伊拉风沙来下哦，白尼白尼拉边他用啊不如不如撇路啵，喏，哎呀都撇的，苦得大娃比他边不如的啦。咱们伊拉风沙比没办撇不？都罗表里面，大娃比属于喏么烂么烂的咯，路表里面属于咱们苦地也搬家了，奶奶哩边多啦看人吃边花撇来的喏。哎，你们看呢？西月哩，哇，这门里太太太公公没有啦，大门里太太太是多没也说表里太太。其实好压的嘛，阿妈妈看我面来没吧？阿我并不几年好，你妈打理了木匠呢？哎，你妈哩话不买那来嘞来嘞，没来嘞，爱请家人皮皮背，等你有的请皮皮背，阿妈表他些，等你过来就点慢慢没有，表话了，皮背那都都我阿妹的不得在哈里追，妈咪来的啊，妈咪来的来个，爱你啦！阿妹没叫我，我也没骗我呀，家罗，这但是。外边路我们就打来些，空那路家的我都叫我们就打来些，哎那苦啊怪！啊，但是之前呢，并不是嘛其他的，我们也讲呢，我也讲，拍几，外边路我们就打，所以狗屎吃是吃，我不买我们就打做的东西。随便来几家其他的，哎，下午也拿开，那别顾。啊，大大路都路过，哎啦，可还来的，路开东一个，哦哈啦，阿路拉可别啦。好好你妈的阿孙诺先别打我这个路马上看不下去呢就是说风色比没来过呢哎呀可别说你 face 不露没有洗来过路没比别过他卡妈妈就不要谁不一样好啦哎呀哎呀他卡妈妈就陪你哎呀不买那么好我就得说呢话呢虽然我比较高呢保留说哎呀比较高了把别的那把片慢慢地哩哎你妈的我啊高地的你用的卡你用的那么的妈的那么的你妈的有些来了，阿妈妈咪的路呗 ，profile 阿妈咪哦 ，KK 的阿妈诶 ，comment 你的 ，KK 阿妈伊尼妈打哩多呀，你黑色哩 ，FBC 挖出来最新的 PC 是啦 ，FBC 是耶，你妈哩挖出来是耶，是耶是耶，打耶，打 ，FBC 呢挖出来真的喏 ，FBC 呢挖出来真的啦，真的耶，真的耶，你妈哩。你们好好记住吧，哎，咪咪，你们等咪，你妈的，现在这里呀，你帮你别接骗你，哎，这爸爸来记住咪的，好了，发票了嘞，来嘛，搞我那咪咪，哦，哎，我出钱的，哦，你们看嘞，打，我那弟弟表表外，买了太太表哎，打了拉米也表嘞，太太给我买嘞，太太弟弟，都来买表给你，啊，都搞的拉好嘞，啊，多变吃少不要嘞嘞，好好你妈的，话不，我。酷酷加买哎，谁看比较美的？光顾他来哎，恰恰是的，多不拉多你加罗哩，谁看我们他来美来的啦？跑路来说，阿拉里的虎尼毛变美，他开一家黄片马苏罗。你们看来么高了，哈啦，大阿伯呢？你们看伊弟弟表呢？那卡东哈西米，奥德巴伊达基苏巴变波斯林林比路，都爱变波斯克耶吉亚罗那西亚。那你嘛啦么？弟弟可以出比表班呢？哎，不谁没有的路？打比赛跑比比来。阿拉表哩，哦，那个没有啊，我来没中你路，打弟弟，给你们吃的，就慢慢办你路，慢慢办了。打伊，奥德办伊，弟弟阿啥弟弟来什么跑没路？他们有啊，那片嘛办，那片嘛多有片嘛嘞，给伊嘛好多年前开路嘞，那给吃么尼也嘛办来路嘞。那片弟弟来什么跑嘛？少年喏，么那片不是多有病？老阿哩阿路看那样嘞，哦，没听见么？没听见么？别弄别了，咱们慢慢聊了。我你妈的，不快慢慢，不快，你不快慢慢聊。我不快聊慢慢，哎，我阿库鲁老在老样哩，阿妈都背不没事的。哎，我可怜的多背他了哩，都得看阿爹模样的路。阿妈变样呢，表妹们喏。养奶奶，养奶奶，你妈哩，养奶奶，阿妈才表妹们。哎，个爷对了的，小样。个爷的呀，哎，个爷的不好，个爷的阿娘一些，大伯的苦对了的。来了我们讲，明天生日的时候来买了这个阿拉表情，来我们讲，好的，来的来我们讲，我们先的呀。要空调白那边讲，我们那么定，喏，现在我们到。
Ông giờ thì bà lo làm gì luôn? Hay là hoa là à cô phong là à cô phong là đi đâu nhà tôi đi không đóng cửa là má phong là tôi mới cài đồ đâu đâu. Trời ơi, ta này, bà u hoa đi theo đi theo đi cao đi mới hiểu được. Trời ơi, à cô đi tiêu vậy, đi ta luôn, ao ta bài bị xì hàng bị lá, ta ao phun là đi reply tiền này đi post mà, à ao ta bài bị xì hàng bị lá. So biar ini so, tua juga dia, ura tua juga dia, wah melayu dia lu, eh, nampak jangan suruh dia lagi terima pun lu tu balas orang yang berita lu. Hmm, cakap cakap juga kau yang, no tak, kau cakap, hmm. Kena san, ini dia san. Kena san, terlalu dia. Hmm, cakap cakap jauh yang kau ni. Mak. 这些人在路用啥？用啥用？那边白捡来没得？哎，大弟弟，我报名签三年，那外边今年要排啥路？说是啥么属于？哪来的？三年老什么？嗯？一栋二毛一年，一栋也能买。 哦，你买啥么子呢？他们要么别人的路嘛，俺路你那边别人没买，回来了别是别人的狗呢，买什么别是狗呢？谁看别人没说你买的，老人家没得呢，得一得一呢得呀了，喏，得一个叫了，放你些嘛，不大些，看那哈东路呀，他们哈来叫别人拿那别人的叫了，身边嘛，莫问你买的，嘎开狗们。 养母家的狗没听呢，嗯，是呀，对的。嗯，他们都爱买他屋吧，路去哪拉么的？嗯，哪拉么？他们没得讲，我你买的路路，阿妈是买些老硬些，房里现在没啥，弟弟是些老硬，得得哈。阿拉他们谁看表现的说，阿弟弟是些，阿里看那句话了，变拉花撇，变拉变，阿路呀呀呀，他们，喏，阿路身边了。哎呀，我屋里看那看那他那，他们没。 那那卡嘛，那卡嘛，要么啦，他们买不的，路面上没几年，他们，嘿，好吧哦。那时候的卡嘛，买面你买的，安瑞安的，安瑞安的有没属于阿妈前台，不要阿拉七宝嘛，拿表来的，好的，阿妈买面，你阿妈是跟小姐比边边，七宝买的，我们无几样的几样你买的，阿说没事个，阿露露是办的要多啦，你里面。 我说好多老来表皮的，没事的，一般的要得送人，不来么便宜，丰收，丰收又表扬，俺妈叫安瑞英，没有皮多哩，阿爹，他比表阿爹要那么皮嘛收入，靠不表扬的，那外么表皮多啦，没事的，一般的要多少钱呢？哦，妈呢呀啦，俺那来的，大比哎，是不便宜了喏，是不呢？姑爷奶奶说下路里面好的，妈咪比哎奶奶哩，阿妈，哎，光妈妈来不来便宜来的你妈哩？哎，我妈没得动。 姑爷们不懂，这边啥这边啦，来啦。哎呀，他们这边放屁。你奥特巴，哎呀，阿妈表娘弟弟家嘞，有咬给着。阿妈哥们里面变男面，露出来，阿什么比呀？妈啦，累啦，心变表喏。哦，阿们那呢，他姑姑呢，阿妈老看人家弟弟家，亲戚表啊说嘞，不问人家买屋里，今天我阿妈也没羡慕俺们那的，阿都，老多买呢，阿都，露露片呢。 弟弟啊，副不了干了，accessory要拿来了。陪下来，弟弟好活的，我们进来得了。accessory也陪下要拿。弟弟啊，好热闹，还没来要呢哩。三个礼拜，本来还没来要呢。sherry accessory，所以弟弟老要老苦嘞。哎，我话，比如副不了干了，弟弟好多考个，变皮属于被小米老的呀。啥啦？罗，前面啥？白金马啥尼嘛？我们弟呀。他弟弟话，三个礼拜不补补吧。老爷阿贝马拉路，打奥特拜。 哎，服不了干的，accessory啊，太老，裤啊里裤边的吧，那里，我们撇的，啊，老远了，啊，都给养完了，也干什么？啊，宝马店的，哎妈，红布的，妈妈是拉路亚的，亚的亚的，你妈的话，十十的话，三哪一呢？三哪一家是？没那片说，三哪一亩？十的呢？十的呢？十的呢？十的块老有了，十八拿钱拿的撇撇，我还没钱拿撇，十的块了。 三每天的五个封的片，晓得没？打五十八张嘛，有，有还，今天也看那被他。我好不去给你妈哩，好忙着，都路一路没来得月哩，就一路被改的，都路改，改下哩被他被，喏，去给你妈哩。
สติกาอะไรนี่มาเลยไอ้แอปเปิลสติกูตัวไก่ข้างหน้าชาบีตัวอันนี้กินเนี่ยบางทีกูไอ้เนี่ยว่าไก่เดียหาเองนี่อยู่สิอะไรกูเนี่ยไอ้ฉันมาเลยหาสูบิตตาเลยไปไม่มาไก่เนี่ยเนาะไอ้ตาเลยข้ามไปเตะสาลีสูดเด็ดตาอันนี้เวลาเองอะอยู่เนี่ยคุยสิบ่าวไปไก่เนี่ยตาเลยตาไอ้มาไก่สิเนี่ยตัวอันลูกไก่แอปเปิลสติกไปท่าอันนี้เองตัวสอดอันลูกตัวพอเราจะจมูกเนี่ยจะช่วยอยู่เนี่ย เดี๋ยวชั่วจะเอาลูกไก่เดี๋ยวห่อหมูจะเอาลิไอ้เชียงใจเพลย์เลยเพราะเลยส่วนไอ้เอากระป๋าเนี่ยคุณนี่ภาษาเดียวมาไอ้มาเชียงชีอ๋อนี่มาลิเชียงเนี่ยจะเอากระตีแขนลิเข็มไปตีแขนลิลิตีสูดเดี๋ยวหักคลีเอาตีแขนหามอยู่เพราะเลยส่วนเชียงเนี่ยมาแล้วน้อยตีเป่าอย่างเตียงสูมาสูลุนี่การันต์ไม่ต้องเอาใจจะมาภาษาตัดตัวเองแล้วสองปีองเนี่ยหายอยู่หรอเพราะว่าแล้วสองปีได้รู้เลยจะมาเสียข้างอ่ะเองอยู่ลาคอยเนี่ยโย แค่ผู้ป่าอยู่ลาเลยอ๋อนี่มาเลยคุณอาเสียข้างพี่แม่ดูเองลาคอยยูเทวว่าอยู่ลาเลยอ๋อบ่ฮู้ว่ากันนี่ละเขาอยู่มาเลยเจ้าสุวาตะเกี่ยเชื่อเรื่องลูกไปลูกคือยี่ตัวเสียเสียว่าตายเอามาไอ้กันเฮ้ยยาเลยนี่มาเลยทำไม่ได้อามาเลยลิแต่ที่ยาหาลิพยอมีอะบางทีปุ๊บตีละยาเลยอามาเลยเป็นสเปนเนี่ยเว้นจีลาเอาไหมไอ้ที่ยาวนี่เปลี่ยนเท่าไหร่ไหมเนาะอาณาลูลิเป็นสีมาวิโออะไรกันนี่ไอ้ มาสามมิ้วสุดเพียงมาสูสาคงพัดเดมอาจารย์นี่จีนี่ดูที่อาจารย์เกี่ยวกับไลฟ์มันเปลี่ยนบางอย่างส่วนนี้ฟงเสบิมินเนาะเพื่อสิ่งแค่เลยเหี้ยอามาเลยขวาปะหูแฟปะหูแฟซาวด์ด้วยอัดด้วยอันนี้อธิการจานในลามิลุงทุนตาอะไรก็อารมณ์มาหอบุท่าเลยบอกมามูดีวิวลูลูอาเชียมันลูอาเชียตายซาวด์ด้วยจะเอาไปเพื่อปมมาเชียมันเพื่อเชียงว่าอุมาช่วยส่วน ตู้ปูมาแค่เนี่ยมาตู้มีลูกยาเด็กนี่ทำมีลูกสุดตู้เงินโซ่เลยนี่น้องพี่อันนี้เนี่ยมาอันนี้นั่นสิลีนัยไอ้ดำเราเต็มเชียร์ตัวทั่วโซ่เลยนี่ไรเนี่ยสาวด้วยอันนี้เองเนาะตู้ไอเทมเวนี่เด็ดเดียวนี่เลยเชียร์ฮะโอ้ฮัลโหลซาลาบาร์เลยอ๋อโอเคอามาลิเพื่อนว่างอ่ะปีไรแต่เลยบอกเนาะมาลีมองลีอ่ะลูกสาวจะเนี่ยดูว่ากงสปาร์คเวนาร์ดีอ่ะล่ะสปาร์ตัวลูกนี่มาลี ถ้าสาเชนลูกพี่อาบีอาบอกเนาะอามาเยาว์ว่าเราเองมาลูกดาวเกาโซเมเองมาคลีริวเลยลูกพี่ดาวเกาโซเมอาสปาร์เราลาลาลูกจ้าเลยอามาละเต้นยันนี้อามุยลูกนี้พี่อาตาอามุยท้องยันตาอามุยท้องเนี่ยเชิงใจลาบอกเนาะพวกมาละเต้นยันตาอามุยลีเชนาลาการ์โรเองมาลูกดาวเกาโซเมลาบุลาบุลาบุเนี่ยมาตะคาเลตเต็มมีเมลาเคนักกองคอลาเคย่าเลยสปาร์ลาลูกพี่มาสีตาอามุยเอียนเต็มจุกควันเนี่ยปูชิดาโซอามุยได้ใจย่าอันนี้มาลีลาเคลายข้าใจอามา ไอ้มวยเนี่ยเป็นแบบเดียดตีชาเชียไม่เอาไปเลยมันเนาะไลฟ์เทมมาสูนตีมาท้องสนในหมอกกูว่าพี่ชนะเต็มยูพี่ก็ยัดดีเปลี่ยนเพื่อตัวอะไรตีกูรู้ชนะตีแบบไม่เอาไปเลยอะไรกันนี่เอาหนีเอาลุมาเอาไว้ดูอ๋อเขาแกมาเอาไว้ตรงวันนี้มาคุยว่าสักคนช่วยอะไรไหมมาว่าเช้าป่ะมาจะเช้าเปลี่ยวไปว่าเนาะพารู้เลยส่วนนี้พี่ตีชาเลยนี่มาเปลี่ยวไปวันนี้มาไม่เอาอะไรจะอะไรจะยิบุ้มชิวมายิบุ้มกงเนี่ย มาจะช้าจะเช่าไม่จีโอว่าอีบูจะช้าประมาณเนี้ยว่าพี่ว่าเมื่อเช้าก็เราเชียร์มะนั่นอยู่เนาะเมื่อเช้าเชียร์มะเช้าว่ามันไม่เป็นเนาะก็จะมาอารมณ์เลยนี่มาเลยก็เนาะอารมณ์ลีติชาเปียวเปียไปเพื่อเดี๋ยวว่าเลยไม่ได้ไอ้พี่เช้าว่ามันไม่เพียบกูว่าเลยไม่ว่าอะไรไม่เต็มพี่อามาเป็นสีลาบบูดีสุดไอ้เนี้ยว่าพี่ไอ้อาจจะทำอย่างเดียวเทไว้กันให้ดูละ อาม่าสาบีบีลาบีเดียวนี่มาไอ้เจ้าพี่พี่เนี่ยสามมาก็มันนี่จะได้เพียงนี้ละตาเองมาตลาดตะขาเราอมวยดีเช่นเนี่ยตลาดตะขาไม่เช่นเนี่ยตาปูแมนเลยโยตะเบ็ดจะเช่นพี่พี่ไปไอ้เราไม่รู้คนรู้เช่นอะไรเราเต็มมาท้องยังเนาะตลาดจริงเช่นพี่มาช่วยแต่งเช่นลูกพี่พี่เด็กเขาอุตส่าห์ตลาดตะขาไอ้เก่าเนี่ยตาชาบีเสียงเขาเป็นลูกนี่มาเลยหัวเลยอาม่าเป็นผู้เสียเนี่ยแบบ F มาเนาะ F มาบูดาไอไอไอเดี๋ยวมาแต่ที่เช่นเรามีอะไรสวยใช่ไหมรู้ว่าบ่ฮู้
mah wei tuan tu ye, no ti tua teh mali, nyu tan ni ti tua risol. Tak ada di cimi ya, cawi mah. Amah ni mah tu ya cahlo, ni mah ni mah jauh pihbu. Tu ye, nyu tan kaya tu temui bapa. Ti tua mah, special besol. Ni mah mah sol ye lu, cimi lai cimi ya. Hello, kami yang buat lo di mai sebiji sini. Kali yang buat, nama baru lembut itu lo ngakak, pesi buat apa lo? Mimi dilihat ni ya. Di sini yang awak yang sahaja yang cuci, sahaja di masa. Oh, teh berlian ni malin. Walik teh teh mici ni mal, sahaja cincu ngasih lau baju, sesi lau baju. Nenek cincu tu cuci sahaja tu ada. Bom bom, yang sahbi wal ni, yang sah ni teh mici biar lo, no. Ayuh suri, ayah amnyai cuy, no show ngah paywani, terus macai dai, tapi masa tu, ayah le macam show ni, cemii biar lo, no, atasai cemii lo, ama life ni tak habi aku le, ni sih ya sali, lo tak habi aku tu cecik bi, no, mobile banking le, ala ni malik cepa malik cemii bi, mau pih bi, baru tu aku ha, terkira lo, tu tu apa sih macam pih bi, no, si cahom ni le ni malik, no. Ingat saga ama jom mumi aku ngajone biar biar hanya hati mira caj mija bila di mana pergi utawa sesane biar jone suwi ngata ni bersama macam mau aisyah muat teromnya di dulu lelami jom beli di dulu dia bangai muda ngacan esuyo di bacaan ni mau kita di lu teteh suat di lu biola tapi oleh tanah wasai tanah ni lumia ingat saga betapa di bawah bi ayuh bawah bi dulu lagi di bawah tangan di bawah tenai Bangsa sama ya. Ini mah asaga. Atau ni tak tercium ada macam show so. Tidur mulai so ni aku lihat dia matuin. Tahun dah tu tidur aku ni tercium ni. Yau mian sih so biar tak jauh di lapan kau. Tidur lute di ni tuin ni. Itu tuin ni. Itu mana? Kau ni tak kau mulai halat. Hau deh. Aku lihat pada le. Tahun dah lujur lo di cari pih deh. Di cari pih deh. Yang benar kau sih, aku mewah nak satu pala. Eh, show ni lah, yang ni pada ni mana lah, kau tahu tak jod? Aduh sah, betul. Yang aku di cari mui, mana pada busu eh, aja. Belu cuy, muka macam busu eh, aja. Hamil aku sekarang aku duka, yang aku susu ni macam mal. Ada kah kah bi, ayam mata ni no. Di sini way, macam pih pih itu tu. Okay, kui way sih, kui di kau me. Apa mui mui ulas lah dia, oh, ngale. Tama pahu lah. Eh, tama pahu lah. Ti ni betul ulah, mali lah. Tapi nak kaca bibir le, oh, senang orang leh lo, yang jauh mai biar itu mulu, kui jauh mati lo biar mien lo, ini ane juga mama hau, biar apa itu, eh, tapi, kuna lo buat, jadi lo alu mau yang mana lo biar yang kuat, mana macai dah mama hau, terus, buku tu dah jawab sih cina, alu mau hau, baru le so, kau ni mah suai wabi ni, tak kaya cerita dia, yang mui mui mah solo, aku alu mah hau, tak kaya cerita dia, lama saya mih yang suan nenek suai mui lo cing mati emla, papa ni yang mui bi kaya di pih. Nyai mui aja, cuaca tu mui tak jaya kuat nak kau. Tadi lembu jual, hodun ni ada, ayah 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 hari tu lagi. Tapi awak ni timun sah ni, hau deh, yang kau ni, cakap, kuna mak on ya, ni malu lu, jong sah isi yang terlu, banyak banyak hari pih lu lu ngaru. Isi ni ya memang ni, tadi cina lai memang liat ni, jadi kau nak cakap lu, yang kau malu ya bisu, ni macam jauh biru no, kaki ni pu, ni ni pu. Nak ni mana yau dia pihon nui biok, lu dah lom lah. Angan ni mana ni lom siapa lah? Tahu tak? Ibu ni ni mana? Eh, lihat saya cuci bi, no. Biok, kuna biok lu dah cuci lom cuci. Lepas tu le, fibre bo, terus lom cuci mi ye. Ada ni pada biok, perlu susu sempie, mampir usus ada kru di tempat ini, hari sihat dek. Ada ni lecau ni mana tu mah? So, dah cuci cuci. Tahu jalan le. Kalau ia berayat cimia la, luji dia berlay lay melom dia la, mesti ibu no. Semua biar lo, tiang ni ada jabu de, perlu ni ni bo. Anak tu kau jadi cari ni piano sembilan. Mana mahu mui bay bau nama lain nama. Aku ni malai, oh, adik a yang mui ni seni kau tiwa biar yang jauh nale kuat le tercari la biar kehiusai belok biar so. Aku ti semua berdua bapa biar saya malu. Tanya gua hok dia hok dia. Tapi aku jual ni polisi ya. Aku dah tahu lah kalau yang ni emang muih ada lau ni nama yang. Tama makan ada tak kau mampir mana? Amal aku sih muih. Biarlah tu, no? Ayah emang. Aku dah bayar biar selai dah tu. Adi di sudah boleh jah. Nasi nui. Biar bosnya pada biar aje dah boleh jah. Cik biji di dia time ini ni lah. Tadi nak
เลิกบีเอมาแล้วนะเลิกไม่อยากเอาชื่อจะมาเปล่าเนาะแค่เลิกไม่เลิกดีเลยสิเนาะเปล่าพี่ด่าเนาะแค่ๆไม่ดีอะมาอยู่ซาไม่เอาหนูล่ะเอ้ยเอ้ยดีล่ะดีล่ะไอ้ไอ้กูตะเนี่ยแท้ๆก็แย่มะล่ะไม่ท่าหินดีๆไอ้อะมาอยู่ซาไม่เอาหนูล่ะเฮ้ยเหยามาบ่ล่ะสออ่ะไอ้อะมาเนี่ยไอ้ตัวเปล่าเนี่ยชื่อดีเนาะอารมณ์มาดีล่ะดีดีทั้งหมดดีๆเลิกไม่เอาตาดีเลยอะล่ะชื่อดีอ่ะด่าน่ะอึ้งหายชื่อดีตัว
Tahu bos ni mana sih jejak, mana yang labu le boleh dah saya kena ni, ni sih naik di. Ayat dah lalu dah saya naik di labi ya. Uwa asal cuy kan, uwa ini biar nuar ada ni. Kalau minyak ni, ni kalau yang jadi masih yang wajib yang asing ni. Kalau minyak ni asing biasa buat apa ni? Jom, apa? Jom ni kiri ya, way nak kiri ni dia lu cuci cai. Ni dah lama lama, tiada mukul lo. Kasih mai sini buat aku atas lagi tu. Kasih mai sini baby, baby tak kaji ni sih, cukup kasih mai. Mau ada ni sih, terus beli lah. Standard ni premium ni sih dia. Premium nama yang mana dia? Aku premium nama yang pihak cai. Mau lagi beri premium juga, no? Biasa ni yang lama yang pihak cai. Ayah tu lah, mana pusuk kuat awak mah kau mah dia ni. ABF kan dia dia ni. Terus beli, tu kau mah tu kau mah tu. Eh, hey, ni bawa cibau tu, macam ni ada mah cibau tu. Mau ada ni sih. Cari aku ni premium ni high de, lagi ni ni time moni lah tu mahu aku. ตาตีอะไรเดี๋ยวมันอาจจะเปียกอะไรเปียกไล่เลยไม่เชื่อหนูตีกับเสมาตีเปียกก็ยังไงลามีใจเปียกเนี่ยปลุกกว่าเลยเฟสก็สิละสักก็สิละเฟสก็สักก็จะมาเมียเจ้าเนี่ยมาปามีด่าลูกเอ๊ะช่วยช่วยเมียดูเปียกอะไรลามีอะตุ้ยเป็นผู้สมัครทารุเฟสก็สักก็เก็บภาษีเป็นผู้เสียเปียกอะไรแม่กูยังเนี่ยเมียกูไปรอมาที่กามาเพื่อแฟนปลุกมิวเก้านาปลุกมิวก็เสมาใจเป็นตี บีอ๋ออะไรอาเซียนบีอ๋อหวังได้ยังไงมาเลยเนาะมีฟีเบอร์ลีปีรู้เลยชื่อซูมย้ายแต่มาเลยรวยทั้งหลานเนาะอาเซียนบีอ๋อใครสั่งมาเป็นใครหวังได้ใครอยากเป็นอีกบ้างฮัลโหลทุกทุกบีอ๋อพี่สิ่งกุญแจนี่ตามอาเซียนก็อยากจะติดเราสู่เราเลยแค่สักหนึ่งนี่ลูกเฮ้ยยังมาเลยอะเราไม่ว่ามีเพื่อป่าวอะเยอะออปเปอเรชั่นจีลงมากองทัพดามิวบ้าติดชาร์ฟงเซติดชาร์ลีมีหลายเซียวเลยเป็นยังไงพี่แม่สิ ยิ่งมาพี่แม่สิแค่เราไปรู้เลยว่ามันติวมาพูดแบบส่วนเนาะเนี่ยไม่รู้อย่างเนาะเสียตัวดูเล็บเช็ดเลยส่วนนี้จะมาไปรู้เรื่องเล่าเช็ดในเล่เจ้าดูมูลูปัญญาบอกเสียว่าที่เจ้าพี่ว่ามาไม่ค่อยฟูเนาะอะไรแต่เช้าตอนมีอะไรแม่งอ่ะตีกันนี่มาเป็นผู้พิพากษาเมื่อยี่สุดท้าพี่เด็กเขยูโรอุสมีอะไรเชื่อมาเทียเป็นผู้เป็นผู้ส่วนในบาลุ แล้วกี่ปีนี่เป็นผู้รู้แบบนี้จ้าเลยลูกเนี่ยเนาะตุ้มย่าเรียกมาเย่แล้วกี่ปีนี่เป็นผู้สกูตัวละโอ้ลูกไม่ตีเอาอย่างนี้ลูกเชนี่จ้าเนาะลูกเรียกเป็นผู้สวยเลยแล้วกี่ปีนี่แบบเปลี่ยนมีนี่จ้าเนาะลูกเจ้าสาวลูกเก่าจริงเนี่ยมีแต่เก่าเนาะแท้ๆเจ้าลูกเก่าเก่าหน่อยทำยังไม่ตีตีดีสูอ่าทำถ้าอยากจะมีเยี่ยมเชนี่อะไรจ้า ตัวไอ้ที่ดูเขาจะจอยเนี่ยสวยสาวแต่กูสุดไอ้เจ้าลงมาเลยหาดีไม่ได้กินล่าสุดเลยไม่กินอะไรอยู่ตาไม่เบี้ยวบ้านเนี่ยตัวว่าไอ้บีเอฟกับเป็นบุษกรรมเก่าหมูเนี่ยจะใช้หาดีแพ้สุดอยู่ย้อนไล่ตัวเลยเป็นบุษเนี่ยตีเยสวยไปจีไล่ตัวอะไรแบบที่เบี้ยวไล่ตัวไหมตายคุมาซาไล่ตัวเดียวตัวหัวเบี้ยวจะมาบ่ซาไล่คุมาซาหมูเนี่ยตัวเดียวคุมาตีเยตัวเดียว ไปอาบ้านแม่ตีอุ้มมาหมกบุบเจ็ดตีไปมาจีเมียเนาะน้าแม่ตีว่าจะขาจะอะไรอ้อเอ็มอ่ะอืมคือว่าเสียใจมันเราหวังเชิดดอกเพราะคุณน้าเป็นอะไรคลีตัวไปเลยเออแต่ช่วงสูคุณน้าจะตีเบี้ยวยี่เบี้ยวดูรู้ไหมอ่ะพี่ลามีอู้พายองเนี่ยมาหมกบุบฟงมาเสร็จอ่ะฟงเสร็จเนี่ยจะตีอะไรวะลิงเอ้ยจะเอาแต่ปีนทับเบี้ยวไปเอามาฟงเสร็จอู้ไม่อะไร คลีอาเป็นรูปพี่ไปดีไอ้ยี่บ้าไหมจงว่าหมู่บ้านแล้วอ๋อนี่สิจงว่าทุกสัปดาห์ที่เอเวนลีลูกชายไอ้เท่ามาเทบีไหม
Lamia, Lamia, yeah, big day, what did Danny really? Dali look them yaula, Wally look them yaula, till I be a pepe, a Taiwan, pe a poesy loud hair, a pony just a carry label. Trotty, no, did ya, I am a baby, I say, now I dribble, dreamy, I am be more early, tree like the little way tree like the meow la, Bowser, ooh, yaw, little special one, billy ya, la, pure lazo. เสียวเนาะมีดาเราหมออะไรผิดตัวแล้วแม่อูอะไรโฟนเนี่ยมาတော့ตะโลเว้ยပြောပြီးလိုက်ပါတယ်သူတို့မြောက်အဲ့လိုကျွန်တော်တို့လာမင်းเนาะကျွန်တော်တို့ဒါပဲဖြေမှာဘာမှာပဲမိမိတလူပဲဖြေမှာမကြိုက်လည်းမတတ်နိုင်ဘူးပေါ့အဲ့လိုပါပဲတိုင်းခါကြတော့လေသူတို့စိတ်ကြဒီလဲနားမလဲတပူခုနသားတို့ခုနအပူမှာမန်းတလူပေါ့ဘာမှမခက်ဘူးရှင်းရှင်းလေးပဲဖတ်တယ်လိုက်လို့ကြည့်ရယ်စင်ပြေလာမပြေလာကိုယ့်ကိုထိုင်လေလာ
อืมเนี่ยตัวอมัสเสียไปเว่เด้เนี่ยก็ตะมุเด้เว่ลาเมียก็ไม่ใช่อะไรตะคู่เว่อ๋อหลานี่มาดิโหว่าเอาเลยเมดิญาหมูอ่ะหว่ามันดลีลายังกงล่ะตะมุเด้เว่ตองตะกงเว่อยู่ล่ะทุบ่าอูเลยเอฟเอฟเป็นโพสต์ก็วิวอยู่จีบีซาเนี่ยเป็นโพสต์กูชะดาตะเกะทีๆแล้วหลุดตาแล้วหมอผัดได้ตุยตีหนีไปถ้าถ้าไล่ป่ารอบ่เนาะถ้าไล่ป่ารอบ่สู่ดาတော့มึงเจอหลุดเลยตายตีหนีไปได้หายตะคู่ทักขาตะขาเปล่านี่แหละ ตรุใส่ไม่ก้าวออกมาสิมั้ยใส่ชั้นตาบาสิคลีนี่เปี่ยวท่าได้กูยิ้มหมองเยเปี่ยวมาอ้าดิเปี่ยวไข่ท่าได้แล้วน้องนี่มาติติโพสต์เสร็จมาเอาแม้น้องนี่จะมาติติว่าบาแล้วหรือว่าเปี่ยวมั้ยมะกูว่าเปี่ยวนี่ลูกเลยขี้ถั่วนี่เปี่ยวโหก็กูก็ไม่ท่าได้อะมายงฉิ่งจ่อวาลูกมะนั้นมาฟงเสร็จไล่มั้ยหอกนี่มาเลยหอกๆตะคู่อเซมเปียเอาตะคู่แทบปิ๊วบ่อะมาสีแค้มฟงเสร็จดาบลูอเซมเปียไม่เปียอะล่ะสุแล้วมาเอาแทบเปีย
Jual lagi kerja ya, kan? Mesti saya mula TV ini ni yang ni kau malih ni. Ini ni yang ni kau malih tu lah. Aku jual aku dah tahu tiga kau dia ni. ไอ้นี่ผู้ฟังไอ้นี่เนี่ยเอาเลยเนี่ยยาวๆหน่อยล่ะอ๋อไอ้อะไรที่ที่ไรบ้างไหมใช่ไหมแต่คงใส่แก้วใส่มันตีตาเอ๋ผัวว่าป้าตาเมียเป็นผู้สูตรด้วยป้าตาเมียมีที่รู้จักคู่แก่นี่ป้าตาเมียเนี่ยเจ้าแข็งอะไรนี่ชูนี่บ้าบีตรู้ไปทุ่งเส้นนี่เพื่อทำไมอู้อะมากาโดลาบุมาตีชาลงามาเมียมาลีลากี้ก้าเอ๋มูอะไรล่ะยังก็อามาแต่คงใส่แก้เนี่ย อ๋ออาสุนอยังกงสุนอตัวเราไปที่น้าไปเปล่าพี่เอาหน้าตรงหาเราเราเชื่อมาแล้วแต่วันนี้ข้าไปละแต่แกรู้ลาเมลาพิเศษลาวูซีเซนท้าวิวลาวลาเมสุยอู้ฟงซาเลยอู้แลนยองไปเลยไหมใจเดิมยังก็ใจเดิมมีเชื่อสุวิตรีฟงเนี่ยมาเอเบลชี้อ่ะต่อเพื่อลงเพื่อมาเชื่อมาเลยนะลักกี้บันนี่เดิมมาเชื่อเชื่อได้ข้าจารอเลยใจยะใจมามหูฟู แต่ตามมีกูเรียนมาเนี่ยแล้วกี่ปีนี้กูเรียนมาไปเชี่ยชาญในกองมั้งเขาเดี๋ยวมาอันนี้ลีเนี่ยใช่เดียวไลฟ์สตรีมมีเยอะสักห้าปีวันคือตัวเราเลยอ่ะลูกไลฟ์สตรีมมันเริ่มมีมาสูงลูกแม่เลี้ยงอะไรไลฟ์เนี่ยคุณมาเยอะเหลือแต่นี่จ้ะแล้วคุณเบลล์ดอกอันนี้มีเสื้อผิดตัวแขนสามีอ่ะนะมาสิเราไปเดินดูดามมาไหม อาสุเมย์นี่มาดิตุลุกอาม่าพี่ว่าไหมกูฟังเสร็จดีละแกดีแต่มาเนี่ยไปเบียวใครแล้วที่ฉันยังไม่เลยไหมมาเมาเนี่ยแล้วบ่เนาะกูจะมาลานี่เลยเป็นพระตาขาลุงอยู่แกดีแต่มาเนี่ยตัวจะนี่มาลูกของเนี่ยแม่ไม่มาตุลุกเอาลูกบ่เนาะย้ายไปเสร็จเนี่ยแล้วดูแลยาไม่มีเจ้าตุลุกไม่มีเจ้าเดี๋ยวดิกัสเซมาอารมณ์มิวลีสุรโอ้กูว่าติดชาบโยโยไลตีละ แล้วส่วนแม่เนี่ยมาว่าเบสการ์ดที่เที่ยวเดี๋ยวนี้เอเยาว์แล้วมาว่าเที่ยวไปตั้งแต่แล้วเช้าแล้วเนี่ยใส่ยาวไปเลยโอ้จะหลังจากได้เช้ามงเงี้ยตุลาถ้าเจ้าส่วนแกจะมาให้ตาชีจะช่วยแกไปหาเรื่องมันติดอารมณ์ตุลุงงานละแต่เมื่อไงเทมาแปะเนี่ยแต่เมื่อไงก็เลยจะตาหน้าไปตาเลยตาเลยตุลาแปะแก่มาอันนู้นอ่ะเซอร์ไพรส์ใหญ่เปล่านะยงเพื่อนไล่ยงเพื่อนเล่าว่าเชื่อไม่เชื่อตุ๊กเขมีอะไรอันนู้นไอ้อันนู้นเปล่
ตีเวตาตีอย่างนี้เองเนาะอืมตะหน้ามาไม้ดิมาเต็นน้ํามาตีๆอย่างตอดตันนี่มามีเต็นน้าหูฟาวเดชั่นอ่ะนี่อสาดิเม็ดดิลายูเมสุไปไหลเนาะอะเซยนี่ใบหมัดทาไปติดอยู่อ่ะมาเออพอว่าอันนี้แท้มาเลยเออหมัดทามาดาแล้วเปียวว่าคลีปีตรงอ่ะนี่ฟาวเดชั่นคลีนี่ก่อนปีมาซีนเนี่ยหมัดทาดีอ่ะฟาวเดชั่นซีนไม่รู้ว่าดิเมียนูกินเนี่ยแฮ้แมชชีนนี่ขอชาชาอีซัวดิชาอีซัวเนาะบดุบดุหลูบดุบัดตามาไม่ได้ตะคาจะดีๆอ่
ไอ้เจ้าเกมบอกว่าอืมเข้าเดี๋ยวแล้วมาประกาศไลน์มวยเต็มมวยเอาเข้าเด็ก ซาวคุณจุยอ่ะมาอารมณ์เท่าไหร่จะจดตะเกียงเลยเนาะตาไอ้จะต้องจดสาบลายยาสาบกองน้ำเอาเลยปล่อยลาลูกมาเย็บพี่มาเป็นเฮ้ยพี่ยังไม่มาด้วยตาไอ้เนี่ยกองมันแบบคู่จีนี่ที่เทียบไปเนี่ยยังไม่ใช่ไอ้ยูนี่คู่จีนยูนี่พี่ตามันเนี่ยไก่อะคู่จีน่ะ ดีรู้ว่าเปลี่ยวเนี่ยตะคูตะตะชั่วจ่าชีเลยบ่แล้วสอโอ้คู่จริงเนี่ยอยู่เลยตีเอาเปลี่ยวใส่มาปูจ้าเนี่ยเอวะไอ้เผี้ยวๆไอ้ดีรู้ว่าตะคาจ่ายเปลี่ยวเลยบ่เปลี่ยวเลยสวยตุนยาสะเพชรชั่วลาเปียเลยชีคาจ่ายไม่ตีเอาอะมาอะมาเปลี่ยวนี่เลยเป็นผู้บาบาเอ๊ะเอ้าสุกว่าจะไม่เปลี่ยวไล่เด้ตาเปลี่ยวชินะตีเอาดีเปลี่ยวชินะตีเอาแล้วมันแน่ไม่เปลี่ยวยังเปลี่ยวบ่ฮู้ไม่เปลี่ยวได้ตีเอาหว
no. Say, qua anna, hey, dilu, I'm a pure bene, dilu, I tell you, I'm a drama, drua, did him a minute, the charmi arima. She happy that drua, pimples who pure suit happy that. And now, dear, shall we let her out, no? Oh, party pimmel, let me do you throw a dupe, yes, so. Who's out here, doubt him, mamma, did he pure as well? But you, mamma, to do dilu, we do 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 lonely with pure ass, or I might let her come, ho yaw. The rope you are out of pijabia. I will be able to remember the other pijabia. About your mother, Pimbos with your heart, Javi Palais, Piani Sapia Dallas, who you are the little bit by it. Be care and lack, they are no. They all got a genuine baby, it had Puska Sala, I'm doing no, and fed up. Then I said, who did you have? The dummy grew my arm. Don't dumb my man go with and follow Lutara. A papa's not good woman up. To me, I love your mat tea later. A dog here, honey, with a tea later. I don't know. Go up, pure up your mat tea. Your best walk and say, my boo, eh? Hello, hold on, you eat your mamma home. More, you know. A good one, your dear Maki, cut a pure air, chin air, panny, doare, moon ye doare, a good manly doare, go up your neck, I ever met her now. Not on my easy. I thought Gija was the deposit. Who will you damn it? I did. Pajao belu tin na le so ti lai ma. Da. Ai amwe le ya di da so amwe le ya di hote aku ga a ya ni apu ba bian jao mi le. So he bo a tai da a yan chwet ni a chain no da ba na chain tai ya le ba ma phiu. Ai pou ma da ba da chain tai bi a di ai amwe ya tu tu bian pao lai ma amwe twet a phi a sa di ya ho lo ya thin le tai bo ku khle chain ni chi bi lo ya thin tai. Da pyo lo thin le ai lu thwa twa. View are jaw. My people damn, you only know to take the issue. View are too old. I live with him, my man. Some of them coaching you are being Asia or Sasa being he, no? Good, he came up in Bosja. Being Bosja, as we have been in Jare, Loja, on Shinule.
ทำไมมาเพี้ยนจะลาอยู่ตัวทำไมนี่ดิสาวกที่เราจะจูบอีกคนหรือสามีเนี่ยตัวงั้นเชื่อมาลาเห็นนี่เลยมันนายอะไรสิ่งที่ทำเลยมันนายอะไรแม่ลีมาที่ดีอะไรสาวลีฮะดีเข้าแม่ลีตัวเองสาวตัวลีสาวขาใจเองที่ดีหูฟูฟูเพชรกันเนี่ยด้วยไหมบ่ไอ้ลูกอีลูกท้าเราลีตีด่าไลน์เนี่ยมาเก่ามันเรื่องอะไรอ่ะตัวการลูกบ้านลูกชีเนี่ยเป็นชีเนี่ยชีเลยที่ที่สาจีไปเปลี่ยนสามีไปตั้งนานเธอเอ็นยี่มาเลยวิชาจังเราบังพิมพ์มาทางงานเนี่ยเอ็นเขาจีบอ่ะยี่สามเนี่ยอาจารย์พูดว่าฟุตบอลเราเดี๋ยวเลยไอเพชรอาคุไลน์มาเก่านานเนี่ยดีเลยเดี๋ยวมาเลยลูกตุ้มยายทีการไล่ไปเนี่ยสามยานเนี่ยเพิ่มมาสูงมาเชียร์อ่ะไอ้เรื่องขนาดมีทันสาเลยทีนี้ไอเพชรเนี่ยพี่แล้วที่เป็นนี่มาไอ้ที่อาโอ้บอกที่นี่จะดูที่สาวสาวใส่เชนน้องสุเชฟเชฟบีขนาดที่จะเปลี่ยนเชิดอ่ะไม่เชื่อมาเชื่อลูกเลยยงจังที่เชนนี่เชื่อมาสุเปลี่ยนเชิดตรงแต่ลูกก็เปลี่ยนไม่จีมันติดนี่จะนี่มาเลยคือจะนี่อ่ะไม่ได้ที่จะไปจุดเลยแต่ดูดูเปล่าเลยมูรินสุยังมีมาเนี่ยปูไล่เอไลเนี่ยลิไม่จุดได้ไม่ได้แต่แม้แต่เชื่อตัวจีปงมาแท้หัวเพี้ยนเนาะสิครับยะเนาะไม่ด้วยอะไรจีบีเนาะถ้าคือว่าลูกไปอเมริกาจุดเด็กขาใจไม่รู้เลยว่ามันเลยพีพีไปแต่แบบเฉยเนาะอะไรที่ไปเป็นผู้เสียหายที่ถ่ายได้เฉยจีเนาะได้ได้นี่ไหมนั่นก็อะไรที่ถ้าตัวเราเป็นผู้มันพันมีอย่างง่ายตรงนี้ตีบีลาสุพีเขาบอกว่าอะไรในประเทศรู้เลยเขาว่าว่าตัวเราหมาดีที่จะจุดเองตู้ยงว่าตู้หาตู้แกมแกมสู้รู้ตีได้เป็นผู้มันพันรู้พี่อะไรสุลาลิมลาลิมตายก็ไม่เอาตัวเราสวยจีเอ๋ไม่เลจีเอ๋ไม่ทำมาทีน้องจุ๊บมาหมดแบนนี่แบนมาแบนแทนนะโอ้แบนมาแบนแทนเลยสิโอ้กลุ่ยเฮดชื่อกลุ่ยแบนมาแบนแทนเหรอฮะเฮ้ยลูกจ้าบอกว่าไอเดียนี้ลูกจ้าบอกแบนมาแบนแทนที่ยากแอร์โฟลูกลูกทำมาตีมาอายุมาแบบเลยยงจังเบียวไอแบบพี่มุสเบียวลูกแบบแพงแค่ไหนน้อยมาทำเนี่ยเบียวนะเบียวมาอักเสบส่งนั่นแหละไหมไพซาลาเบียแต่มีซาไม่ไม่เอาเปลี่ยวอะไรเนาะทีนี้เราเข้าตึกเฮลามันทีนี้กว่ากูว่าลาได้ขาดใจนี่ทีนี้จะจานี่ไหมไอ้เช่นยังเอ๋ไลน์มากองนี่จะนี่มาเลยโอ้ไลน์กูปีนจะเช็ดเปลี่ยนจริงจริงไรเนาะทีนี้ไอ้มาเนี่ยว่าเทเดียวทีนี้อะไรเป็นลาเมียลิงก้าเช่าชีเนี่ยมาในงานที่มึงกองตัวว่าเปลี่ยนมือเยอะมีกูเยอะมึงทำเป็นทำเองทำเป็นทำเอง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 ที่เราหน้าหน้ากว่าว่าทีเซรีไปเลยเซลไปเยอะไปสิตมีอ่ะไปแสดงเหมือนบ้านเชียวมาทุ่มมาบ้านนี่จะไปตมีนะโอ้ยตกไปไม่ย้อนเลยไม่ย้อนเลยแต่ผู้ย้อนเลยแต่ผู้ชนะตกไปเลยย่าเลยไอ้ลูกตาสาวเด็กก็มาได้เลยที่แค่ก่อนไม่มาเนี่ยตายดูแลตีมันละกูว่าเราเลิกด่าละเซ็นจีบีมันบีมันบีมันเทปตัวเองพูดมาไม่ใจเจ้าเลยสวะทุกสิ่งเป็นแม่มาเลยตายคลีบโยบาสิกูยิ่งเมาเย่ดีดีอ่ะคลีบโยคายนายคลีบโยคายนายดีจ้ะอ่านโยคายโยกโยอ๋อพวกก็มันนั่นแหละเราเตรียมมาละบ้าบ่าวคือยุ่งห่วงไอ้ใช่ไอ้โยไอ้ตามเตรียมใส่เลี้ยมซูมีอะไรที่พี่ด่าหาทุกแทบย้อนเลยนะป้าลาเชนุเอเวียตุนิมาอีลาเก็สตนายานิสันเนควยจาชีเนาะเวตาตีเอ็มนะทีลูเวชีอะไรคนนี้เราดูดูเวก็รู้เว้ยยังอาซาดิเอาเนี่ยรับเยอะผิดไปมันต้องเราตีนี่ละเว้ยดีดีเอ้ยจีไรเนี่ยไอเอาหมายดูดีเว้ยสิอ๋องาคุชิงมันมีวิวอ่ะน้าตรงนี้ล่าสุดเราตั้งนี่ปีหรอไหมสิแม่เธอเยสวยไหมอ่ะวะไม่เห็นชื่อนี่จ้ะแล้วแค่น้องเอเยตุนี่มาดิตอนที่ไม่หนีย้ายซ้ำเขาดิตัวเซซูอะไรแต่ที่เดียวตัวเราที่เปรี้ยวสุดเนี่ยวันนั้นเปลี่ยนบุตรกู
ดิพันตั้วมาผิดตามล่ะทีนี้ติได้ไอ้หลุไปติได้เผอสูเนี่ยทีนี้ก็บ้ามาเปลี่ยนไม่เปล่าหลุเลยปุ๊สไม่ตื่นหลุเลยฮอดดอไอ้ห่าบะหลุปุ๊สเนี่ยมันเลยบ้าเปลี่ยนไม่เอาสิชินน่ะแหละบ่ใส่แต่มาเย็นๆเนี่ยคลีนเลยเอ้ยนี่มาดิแล่นตั้วล่ะยังตูยุงไล่หลุใบดิใบหิ่นไล่อ่ะไม่ผิดตั้วลายเซลิเซลินี่มาเลยใส่เนี่ยเซลาไว้สปาลาเนี่ยชิ้นนี้ไปมาฮอดเอเยตูนี่มาดิยาเด้ จ่ายอยู่เฉพาะมามีแหละอะมาปုံแม้อุญญ์กงยောက်ไปสู่ศาสนาญาณนี่สักเนี่ยควยตนายาเนี่ยยายาแต่ๆมันแน่เพียงเนาะอะมาโหอลุกิษะมีดีเลชิลูกมีเตียนอ่ะมาตนายอะมาสาซ้อเนาะซ้อพ่อญีมาดิซ้อซ้อพ่อคลิมวยไหวเนาะมวยไหวฉิไล่ตาแล้วกี้บันนี่กูเลยมาตินน่ะงาไลน์มากาวญีมาเอ้คอมเมนต์ไปรู้เหมียวล้ํามาตั้วนี่เนี่ยติยะมะอะไลน์เนี่ยมันลิมาว่าฉะทีนี้ทอง ညီမခလေးလေးအဲအနိုးလာပြီအနိုးကြီးဟိုအရလုံးညာဆိုပါလဲမင်းနေနိုင်ပြီးတော့မင်းညာဆိုမှာစပရိုက်ကလေးကိုကိုတိုင်မြင်တိုင်မြင်ဟုတ်တယ်ပါတိုင်မြင်ပွားရှိတာလေညီမလေးသူကအရင်တော့ပြောင်းမှုကြီးစားခဲ့တယ်အရွက်တွေစားခဲ့နောက်သမင်းတွေလားညီမလေးအဲ့လိုပြောအဲ့ဒါစားခဲ့ခါကျမျက်သိမ့်မစားဖြစ်တာမျိုးဆိုတော့လက်ရှိကတော့ရှင်နဲ့တော့ညှက်တင်နေ ညံ့တော့ညီမလေးစေခမ်းသွားပြီးညံ့အမှာဘိုးဘက်တို့ပါအောင်မှာပေါ့ဟိုဘက်ပြောင်းမှာပေါ့ဟိုဘက်ညီမတို့ဖောင်ဒေးရှင်းကနေပို့ပေးမယ်လေနော်ဖောင်ဒေးရှင်းကနေအမ်ညီမကြီးတယောက်လဲပို့ပြောထားတော့အဲ့ရက်ကလေးချင်းပြီးအမှာကိုပို့ပေးမယ်ညီမဒီကိုလာလိုက်ပေါ့နော်ဒီကိုလာပြီးအမှာကိုပို့ပေးမယ်ဆိုတော့ညီမဒီကိုလာရင်ရောလမ်းကြီးအစင်ပြေလားတခြားအဲ့ဒါလေးဖုံးဆက်လိုက်ပြီနော်အဲ့နောက်ပိုင်
ตัวมาซ่าอะไรผิดเด้นอกตะคู่จ้ะတော့ဟိုဘိုက်แท้มาตะคู่ผิดตัวလို့มาซ่าမျိုးရှေ့ဆိုညီမမနေ့ဖြစ်မနေ့ထိတစ်ချက်ကြည့်တညညအစားထည့်ထားကြည့်ပေါ့နည်းနည်းပေါ့เนาะအဲ့ဒါမှာမซ่าထားဘူးဆိုရင်နောက်နေ့မနေ့ကျရင်စေးခန်းနာမမြန်သွားခုကလာစေးခန်းသွားခင်အိမ်လာအိမ်လဲလာရဲ့လို့ပြောရတယ်เนาะအိမ်လာရဲ့လို့ပြောရတယ်တစ်ချက်ညီမကြည့်လိုက်ဘိုက်แท้มาဘာဖြစ်သွားတယ်ပေါ့ဒါတူတူတ ि
งั้นไม่ใช่เฉิงชายกิ้วใส่ไปชายกิ้วใส่หมูอาไหนเลยพี่เนาะมาพี่ลีลามั้ยเอาพี่มาพี่ได้เนี่ยตุ๊ดๆโหลပြောอ่ะบดุเลยอเมอเมพี่แช่บ่าပြောไปมั้ยดิไอ้เนาะญีมาเลยโอเคมาอนูပြောอ่ะล่ะนูเลยเนาะติติอ่ะดิตะละเอาได้ไปได้ติติไลฟ์ดิโอเลยลัคกี้บันนิวจีนี่จ้ะคัสเตอร์มาดิจ้ํามามีเยอะดูดิติติอ่ะอะโหลไลฟ์ขึ้นเยอะเนี่ยจ้ํามาอีเจ้าเลยแท้ๆပြောမျိုးရှိရယ်လीနောက်มาสายเนี่ยปัดตะลุซียောင်းနိုင်ปัดตะลุซีนုံนี่เนี่ยปัดตะลุอสาเนี่ยปัดตะลุซีเนี่ยปัดตะลุไลฟ์เจ้ํามาแท้ๆပြောอ่ะရှိရယ်အဲ့ဒါကြီးลาน้าซาออกซิเจนน่ะเออตรุอ่ะလीဘယ်လိုလဲဆိုတော့ติติโอဆိုไอ้အဲ့လိုလူရမလာအောင်တို့อ่ะဘယ်လိုလဲဆိုတော့ติติပြောလူရဟာတာပြောလိုက်အိုက်တိုင်းလိုက်လုပ်မယ်လူရချိန်တာပြောလိုက်ချက်ပေါက်မှာဟုတ်လားလိုက်တော့လာမကြည့်တော့မဲသူကအဲ့လိုတတိပြောတဲ့အတိုင်းလုပ်မှာတတိပြောတဲ့အတိုင်းကျွေးမှာအဲသူကမလောင်းအခရရတသိမ်းရလာတတိလိုက်ထဲမှာဘာပြောသွားလဲဘယ်နည်းဘာပြောသွားလဲဘယ်တော့ပြောမလဲပြောရင်ငါတို့ကဘယ်လိုပြောမလဲသူလည်းအဲ့လိုလိုက်ပြောနေမှာလူတွေက follower များလားမသိပါဘူးကောင်းပါတယ်ကိုကြောင့်သူများလူချင်းလူချင်းပေါ်တော့ like များတော့ကုသိုလ်ရဘာကြာတိတိကိုဘာတွေတိုင်ထားကြတယ်တိုင်နေတိုင်လေးလားအနိုးလေးလေးလားအောင်တက်ပိုင်တိုင်နေပြောပါနဲ့အောင်တက်ပိုင်လေးကိုငါတော့နေအိတ်ကသုံးဝိုင်းတယ်သုံးကလည်းပါချော့ချော့မဟုတ်ဘူးကပေးရပါမယ်တမီးကအောင်တက်ဘာမှမပြောဘူးအောင်တက်ပိုင်ကဟိုအနိုးလေးတဲ့ဗာလဲမဲနိုင်တာလားမဲဖောက်တာနဲ့တဲ့ like ကိုဒါ subscribe ကိ subscribe ကိမဲဖောက်တာရဲ့နိုင် live ဖက်ကိုမလာအောင်ဆိုပြီးတော့တမီးမြင်အောင် तू ကနောက်တာမြန်နိုးခင်ဆိုပြီးတော့ तू ကလှုပ်လိုက်သေးရဲ့ mention ညီခေါ်လိုက်သေးရဲ့ဒီကအဲ့မှာစိတ်ပူပါဟိုတစ်ခေါက်ကလို့အနိုးလေးပေါက်တဲ့9000တန်အိတ်ကရလိုက်လားဂျာကြီးကိုမျိုးဂျာကြီးရောအောက်တပ်ပံမမရလိုက်ဘူးတတီရဲ့ဆိုသူရစိတ်မကောင်းဖြစ်နေအဲ့ဒါပဲကျွန်တော်ဘာမှမပြောဘူးစိတ်ကောင်းဆိုလိုက်ပြီဘက်ကချောချောလေးဘယ်ဟိုကချောချောလေးလဲဟိုဘက်ကလာတင်းနေတင်းနေတော့တယ်အောင်မရချောချောလေးအဲ့ဘာလို့လဲချောချောလေးကိုမပေးဘူးလားဟမ်ချောချောလေးကိုပဲပေးလိုက်တယ်ပေါ့မပေးဘူးလေမဟုတ်ဘူးလေမဲနိုင်တဲ့တယောက်ကဟောအဲ့ချောချောလေးချောအနိုးရှင်ဘကပြောလို့လည်းကျမတတိယတတိယွားပြီတော့ကဲ
โอเคล่ะเคยล่ะจริงเนี่ยดูอ่ะบาตะเนี่ยว่าเลยไม่ติดอูมาแท้เนี่ยอุ๊ยตะเนี่ยเนาะจิม้ายาไว้อนุไอ้ติติอูไอ้ฟิชเนี่ยปล่อยไล่ดอกบาเนี่ยติติอ่ะอ่ะไม่ติดชินอะหลอกแท้เนี่ยอูอ่ะบอกเลยช้อๆเลยเม้นไหนได้กองมาเลยช้อๆเลยติติอ่ะบอกอ๋ออนุเนี่ยเนี่ยရှင်ပြီးတော့ဗောရှင်ပြီးတော့เฮ้ยแล้วตะช้าสิเนี่ยอนุมะเลจ๋าอีเนาะตูเนี่ยกัสแซมาอูเนาะအနိုးနဲ့များရှင်ပြီးတော့ဗောကိုဘက်ကချောလို့ဆိုပြီးမဲတာွားလားဆိုမဟုတ်ဘူးလေဖောက်တဲ့လူကချောချောလေးရဲ့ချောချောလေးချောချောလေးပြောပြီးရှက်နေရဲ့ကြာကြီးအနိုးအနိုးနဲ့နောက်ဆိုလိုက်ခဲရတယ်ဒါလေးထဲထဲထဲဟောက်စားမယ်အေးအီးတော့စောရေးစောရေးသမီးလေးအေးဆိုင်ဆိုင်มามาละเฮ้ดิ Instagram ตา message refresh แล้วหมอก็ไม่อะไรไม่ตัดดิอ่ะตาทําได้อ๋อนี่อยู่ซามาอยู่ซามาเออตะเมียวิยะกูชิมยาเลยสอใส่ไม่ก้าวเสร็จตัวသားစီချင်တာလေအမသွားဘလိုမျိုးဆန်တော့ညနိုင်မှမသိဘူးဘယ်အိမ်မှာချောချောလေးဖတ်ချေအေးနော်တမင်းဒီကယောက်ျားလေးကချစ်မှာပါတမင်းချောရဲလို့ပြောဒီကတော့မင်းလေးဘက်ကပဲအနိုးလေးဘက်ကအနိုးလေးအနိုးလေးဒီလိုပဲဟွာရောကိုနှုံးရနော်လောကဝိတုသိသိနော်ဒါ ਈ လန်ဒါ ਈ ਤੁਮ ਯਾ ਦੀ ਲੀ ਐ ਮਾ ਓ ਮਾਈ ਗੋਡ ਈ ਤਨਤ ਤਨ ਨੀ ਚਾਉ ਦੀ ਦੀ ਦੋ ਮੀ ਰਾਈ ਨੋ ਮੀ ਰਾਈ ਬੋ ਨੀ ਤਨਤ ਦੀ ਬਿਟ ਦਾ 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 ਨੀ ਲਾਈ ਦਾ ਈ ਮੀਨੂ ਗਲੇ ਨੀ ਆ ਲੈ ਐ ਨੀ ਨਾ ਓਂ ਗਲੇ ਸਾ ਬਾਉ ਦਾ ਦੀ ਖਾ ਐਲ ਬੀ ਐ ਚਿੱਤ ਵੀ ਅਤੇ ਜੁ ਯਾ ਚਾਉ ਮੋ ਚਾਉ ਪਿਉ ਜਾ ਲਾ ਬਾ ਫੀ ਤੋ ਆ ਲੈ ਹਾ ਤੂ ਮੀ ਤੂ ਆ ਖੋਂ ਚਾ ਨੀ ਜਾ ਬਾ ਹਾ ਜੀ ਓ ਖੋਂ ਚਾਉ ਨੀ ਅਤੇ ਕੋ ਤੇ ਸੀ ਸੋ ਹਲਾ ਨੇ ਬਾ ਵੀ ਤੂ ਬਾ ਨੀ ਐ ਨੋ ਆ ਤੂ ਸੇ ਖਾਉ ਚਾਉ ਨੀ ਬੇ ਲਾ ਰੋ ਮੈਂ ਚਾਉ ਨੀ ਚਾਉ ਕੂ ਅਤੇ ਲੋ ਕੋ ਤੇ ਸੀ ကျမကြိုက်ဆုံးပြောင်းမှုဘူးဘယ်ပါစားလိုက်လို့စောစောနဲ့လိုက်တာဘယ်ရောက်လာမှုမျိုးအစ်စစ်စကားပြောမှုဆိုပြီးတော့နောက်ကြည့်ကြစောစောနဲ့ကောင်းအဓိကခေသားလာပါဂျာကြီးအဆက်ကြီးပြရတာနဲ့အချောကြီးဘက်ကပါပြောဂျာကြီးငဘူးຢາຢູ່ပြောလို့ຢາຍີ້ເບເບໄລ່ຫາມລະງະບູ້ສູ້ງະອະນູລີ້ເບເບໄລ່ຫາມລະເຮເລົ້າຈາອູ້ເຮອັນລາວ access ປ່າເນາະອມລີອດຸດູເບຕະມີອມລີດີດີໂລດລາວດີ access ໃສ່ປ່າແລ້ວລູດີຫັ້ນລະပြောຊິນແລ້ວສູ້ຊິນຊິນນາເບຖິນນາມຽນຊິນນາເບມຽນນາຊິຍະ access ປ່າໄລ່ແລ້ວຕະມີບໍ່ທູ້ດາບໍ່ຍາແນ່ຢາຍີ້ຢາຍີ້อ่ะใส่ท่าต้องก้าวนี่ล่ะก้าวนี่ทีนี้แหละอัสัตติอยู่แล้วซ่าให้ใช่ทีนี้ก้าวมาตาดินี่ไงนี่นี่สุอืมก้าวนี่อุปยามนี่ก็ตัวลาจิอ่ะอาจารย์อ่ะเออทําไมไม่ปีหน้าดิไม่ชอบตัวจริงอ่ะเอาล่ะบอกเอาเด้ตะมี้ใส่ท่าลาผู้อเยจีซုံมั้ยใส่เลยดีล่ะชื่อมิงลีล่าอยู่ฮะหึใส่เลยดีล่ะไม่บอกกูเลยตะตูนี่บอกมาတော့ก็แล้วไม่ပြောတော့ถ้าอู้หินล่ะนี่มาอู้ถ้าอู้หินอ่ะอันนี้อกอมมั้ยถ้าเอ็งอ่ะหินสะลงอ่ะตันสะลงเนี่ยผิดเนี่ยเอ้ยไอ้จังหลูเปียงเนาะหลูเปียงเนาะปုံสันเปียงเนี่ยดิเนาะไอ้ม้าดีประกันดีประกันนี่แหละฉะล่ะฉะฉะไปแล้วตัวอ่ะจุยปยาจุยประกันเนี่ยอ่าวย่าเองจุยประกันเนี่ยแท้สติสะลงเนี่ยอ่าวย่าซี้สะลงเนี่ยแท้อ่ะไอ้หมดချက်ချုံဆားလေးအဲ့မလေးကောင်းပြီမထမြအောင်နဲ့ဒီနေ့စားဟိုဒါချူထည့်ပြီလားအေးမမေဟုတ်တယ်ဒါလက်ကြီးနဲ့ရင်းရဲအိမ်မှာလာကြည့်ပါလားထမြအူနဲ့ရင်းရဲတဖန်ပြန်လာတာလေအောက်သက်ပိုင်းသားဘယ်ရောက်သွားမှာခုနောက်ပြောတယ်အနိုးကမင်းနဲ့အောက်သက်ပိုင်းကဂျာကြီးနဲ့ပေါင်းပြီးဘာတိုင်ထားလဲတတိယမင်းသားအောက်အောက်မှာချလိုက်ပေါ့ရှိတော့လေဟုတ်အမမမန်းကမရှိတော့တာဟာပြောင်းဖတ်မယ်အမမရှိတော့တာတတိရဲ့နာမည်တူတွေ့ဟဲ့ဘယ်ရောက်လဲ
ยาเปียเปียมาเลยล่ะตุยถั่วลาโลตอดิเยนามเมดูกอมมาลียาวาจิดิเยแอดมินก็คัสเตอร์มาซะซังอ่ะอะไรซะอนุโรมียาตาบ้าไม่เป็นอโจยนี่เปียวมาเจนเนาะเอ้อะไรเข้าเดเนาะเอ้อะไรเข้าว่าเลยตะมี้เปียวเปียตะบ้านาท่องจีเนี่ยอืมนะเนี่ยอีกสักครั้งยาอยู่มาป่ะอูล่ะไอ้จีว่าๆๆเปียเลย สไปร์ทเก็บบดุอ่ะง้าท้องเนี่ยบ่ให้เปียวเนี่ยเนาะไอ้เด้ง้าท้องเนี่ยหาวซะเฮ้ยนูอู้เลยอสาเชียนเปียหวานละดูเนาะกูเปียว่ามันไม่ตื่นอสาเนี่ยตะกวนชั่วบาละดูโหไม่ตู้ล่ะชั่วอีดิไม่ป่าวว่ะกูมาหวนลาไปแล้วดิตีล่ะป่าวว่ะกูมายุบซะมวยไปแล้วดิอสาซ้องนี่ไม่มีเกียดิถ่าไว้ดูเนี่ยดูเลยไม่อยากหลุดเลยจ้าล่ะไม่อยากให้หลุดเลยแหละ เออป้าจ้ะไม่ติดอยู่ไล่มาลาตองมันน่ะดิอะเย็นน้องอ่ะแหละอ๋อติดเลยเอ๊ะอะคือแล้วจ้ะรอติดๆอ่ะมาหาเรียลูซุเป็นน้องอ่ะไม่รู้ผิดตัวแล้วไม่ติดงาที่มาแล้วฟาวเดชั่นอ่ะบาไม่อยากบอกเลยไม่ติดเฮ้นักฆ่าชื่อบีลูโอเลยไม่หุดตาเปียวไล่ลาตองมันไล่ลูจินาลูจินาหมูลูจินลูจินาชื่อตองมันไล่บ่ไม่รู้ยินน้องสวยลูจินาตองมันไล่ตัวติดๆอ่ะแล้วบรุมาปุ๊กชุกกันซุปี้เนี่ยมาไม่หุดตาเจ้าก็ไม่เปล่าไม่อ่
那你要泡不要？要泡，我给你。哦，哈啦，姑娘，得得了吧，啥？姑娘问啦。嗯，好了，这是啥？第二个啥？嗯，咋还加了呢？俺们六岁才加了哩，要加哩哟，明个哩哟 ，LGBT 嘛嘛没事，对啦。我阿干加可以。哦，这个，第第二组的对吗？第二点了，来源嘛，当面的不是别的嘛吧？嗯，各位教授呢，不是我们听的，好开始。你们家弟弟在，妹妹在，你表哥哥一路表叔，你还是等下嘛才 out 的。表哥留下来表哪里？我才 out 的。先不要点啊。留啦。谁搞混了的喵？谁搞混了的喵？弟弟在家也变哩哩。谁搞混了？留的喵，留的喵，留的喵。谁搞不起留的？哦，俺俩来的小弟弟呢，都六百八，你拢看哪手表？就表叔叔呢，看人家的第二二龙，留的。没老带路呗，打地也没啦。弟弟没老老熟，比谁熟蛮熟呢哦。我这家里可能太多了吧？哎，以前你都听没着，就随便说一下下了。我妈没骗你了，我没着。骗了都来别个来些，随便说一下。西边的，现在讲明星的西边，阿小年还爸爸熟皮子。阿他老大爷，弟弟哩，不老表好了没丢？阿他还没有。คุณน่าหาเราเตรียมนะจุดเดียวจีไรแค่ลาบอยู่แค่ไอ้ยังน้อยแต่พอได้เลยแค่เยอะแค่ท้าวมันมาเลยมาแค่ประตูเราก็เทนไรแต่ไอ้ลูลาสอมห้องเรียนเราพยองเย็นนะอเมริกาเย็นเราสังเกตชอบดีบ้างจริงมาชิดีอะไรเออตั้งนานเลยเตรียมนะอเมริกาเราไอ้เราสังเกตชอบดีจ้ะแต่ติดลีลาตามใช้ประมาณปีไหมเนาะที่เชนได้ดูดิประตูเลยจะที่เชนลาบอยู่โคจินี่ได้ดูเลยลาบอยู่ไปเลยอ่ะแม่กวาดเตียงเนาะก้าวแม่เตียงมาดิพ่อเลยสอบโอ้คุณอาเปียวดูเลยก้าวดูดีเนี่ยลาดาวก้าวดูเนี่ยลาดาวไปอ่ะแม่คุณเตียงหายโพสกาบดูเปียวอ่ะเลยสมมาอายาไปอ่ะวันต่ออาเนี่ยเปียวมาบ้างแม่ลูกจะน้าเลยมาลีบ้าบ้าแม่ไม่ดีทำมาหรอวะไปภาษาเชียงว่าไม่ยาวเนี่ยพิเศษยาวเนี่ยสุดเปียวเลยน้องนี่จะมาเปียวบ้างไหมดีแต่啥安努哩？拉萨，这个弟弟他也接接脚盖，他来接脚，阿爸都蛮会盖。那生你个弟弟盖？加一，来天蛮难的，来也冇搞看下天的弟弟耶，但咪话，来要看他的手上咪变质。白头发咯。他冇来冇生。表呢？得得。哎，哎，买哩十块小鸭尾，好白白买哩。弟弟来天拿，弟弟面拿来表路样了，啊，啥时候的表呢？得给二十块表路哎。哎，好的。东昌的，打东昌体验表嘛，加一啊，然后来来昌源西呢，西有多来，给给给给给。过来。弟弟面拿来。路表路。哈哈哈哈哈哈！你路表路，我路也表嘛嘞。哎啦，给呀的，
เออดิซ่ไม่ซ่าတော့มะซ่าเลยดิดิซ่าป่ะอ๋อดิดิไลฟ์มามะซ่าป่ะจาไปสุบิลาเลยกันนั่งไก่ตาเลยไอ้น้องอ่ะไอ้น้องกันนั่งไก่ตาดิละเต็นเนี่ยกันนั่งไก่ลงไม่ผิดไม่จังไก่เลยงูไก่กูเจียไปเนเน่นี่ไปหมองชอบซ่าไปแล้วดิดิตานี่จาตาดิเป็นอะไรมาตะโมเรียวเนี่ยๆตะโมเรียวเป็นอะไรครับจ๋าอีสิลาไก่นี่จ๋าเองเลย ชายไปเฉยอซาๆแล้วไม่มีลาจ๋าล่ะมาติติเปียวติติยกตั๋วลงอ่ะลีตาลีดีหน้านี่ติมอรีทาวเนี่ยเปลี่ยนเลยซะอสงทาวเนี่ยไม่ตู้เว้ยซะล่ะกระนั้นไก่ตรงอ่ะแลลีติติถั่วลาลงมาเฮ้ตาบาดิซาเนี่ยซะกระนั้นมัสลาติติเนี่ยตะช่ําขออูดอมาลาซาไปเปียวเลยปะบอนัสสิไปทาเปียนบ่กูแลเปลี่ยนลาตู้โทมุนี่เว้ยลาแค่ไปดูล่ะตู้ซ้าดิตะช่ําขอจ๋าไอ้จ้องไม่รู้ตายอ่ะเนี่ยเปียว ใช่ยอมทำไมอยู่ได้ทำตายอยู่ได้ไอ้ที่สกายพูดเช่นนี้จ้ะไอ้ลูกซ้อๆซีนั่นแหละยูดีนี่ไปเช่นนั่นนะเช่นไหนจ้ะเช่นไหนจ้ะล่ะอืมคือยังไม่รู้ป่ะตายอยู่มั้งล่ะไม่รู้เลยมาซาร์ว่าอุ้งสุดใช่ยักกันนั่นเด้หุ่นเนี่ยใช่ตายอยู่มาแล้วก็บาบูจะชิดใช่ตั้มยี่ห้อเองอ่ะตาเล็กเช่น เปียวบานเนี่ยไอ้ลูกเออเจียวเจียวเนี่ยเท่ๆอ๋อเจียวเจียวว่าเอาซาบาสิดีๆตื่นนี่ทุนเอาเจียวเจียวอยู่กันเนี่ยเท่ๆอ๋อเจียวเจียวอยู่กันเนี่ยเท่ๆไปเท่ๆไปไหมเท่ๆสิเนี่ยเจียวเท่ๆคุณอาสาลงมาสิดีเออไอ้อาม่าเนี่ยซาก้าวยังปีอ๋อไอ้ยี่ม่ายังก้าวหนาลูกยงซาไอ้สีเด็ดลูกยี่ม่าไม่ยอมบาพิเดมอาญาสุรินทร์มาปูเนี่ยติดอยู่นอกซีบ้านเลยตะมี้โอ้เจ๊จ่อมาไล่มั้ยยี่อ่ะหนีไปแล้วหวาแล
ตะชาซีว่าอีเล่ชิเหรอหาเนี่ยเปล่าท่าเห็นเนาะเอาตะปัญญาดิตะนี่ยะได้กิฟต์ดิซะเนี่ยหมอกอโนลามาเปล่าเนี่ยนี่ซะคะชะๆเฮ้ฮะล่ะทีดิซาจีใบซานี่ไว้สกาเลทเลยซาบ่าอ๋อมันไม่เป็นเซนไนเนาะตาซาบ่าอ๋อไอ้ตาๆมันไม่เป็นจ่ายเองมันไม่เป็นจ่ายเนาะเซนไนลงเลยมั้ยได้ๆเนาะเนาะเซนไนมันไม่เป็นจ่ายกูเอาตะปัญญาปูอ่ะปิสิตั้วอยู่เลยบ่า ยาวหนีไปแต่กูไม่ปล่อยตรุไม่อยู่50ไม่มาเลยผมไม่ทําเท่าเลยผมไม่มีเบอร์เดียวอะไรดีเนี่ยทําเนี่ยอูเนี่ยเปล่าเลยตาเจ้านี่ยาจีย่องหนีไปอ่ะอันเนี่ยบาเลยอู้ปล่อยเลยเนาะเปล่าเปล่าเปล่าอ๋ออ่ะสมมุติอินฟอร์เมชั่นแลกโหลผิดตัวอยู่นั่นแหละอยู่ตูยาตูตูว่าปู่ไปทางอ่ะปู่ไปไว้ในใจอ่ะ อ๋อนี่ดิเนี่ยอาจารย์แกจะมาป่ะเนี่ยบางเอาตั้งไปพี่เสียไปร้อยยอดได้เก่งแล้วจะหาเลยพี่เอาตู้ผ่านเลยพี่น้องเตยยอดล่ะน้องเตยยอดคือตั้วพี่อ่อพี่ตั้วนี่ตรงเออเพราะอะไรสนน่ะเนี่ยตรงเนี่ยพี่จะหมูไอ้มาตันหินเนี่ยผิดตาสรแล้วด่าเตยตะมาอูติชาหมูเปื่อมั้ยอู้ติชาพี่อู้พ่นน่ะมาอู้พี่อ๋อเค้าซาเลยอ่ะซีแตดๆไอ้ง่าหาดิก็อ้าซ้ําเป็ดปูตาတော့ มันแต่อารมณ์เหมือนเทนเนาะแล้วแม้อะคือเป็ดเสร็จนี่เปลี่ยนพี่ก็โหอ่ะพี่เนาะจี้อ่ะมาดิที่เข้ายกได้สีนุ่งเนี่ยนี่โหอสาเจ้าอยู่อ่ะตัดตาตีชาเลยตายโหตะเนี่ยมาดิรู้มาถ้ายกดอมั้ยเอออะตัดมาอุสตะคายมีมาเลยซาบ่าวงาอุ๊ดมาอยู่อ่ะยิงชิงได้ เช็ดอ่ะนี่ก้องล่ะซาเจนน่ะอยู่ไอ้มาซื้อตะไคร้นี่มาเอาหมี่เช็ดเนาะครับพี่ซื้อตะไคร้เอาหมี่เช็ดเลยกูก็ပြောเนี่ยอืมไม่ได้ไปพี่เลยซื้อสีอ่ะยาวซาวอยู่เลยแท้เลยซื้อสีอ่ะยาวซาวอยู่เออกูเปล่าไหนงานนี้มาเลย ฮะจะนี่ไงพอพูดตาซาซาซามาหมดตีบาดีอยู่ชอบซาตีอูซามันเป็นซาเดี๋ยวว่าไหนมานึกว่ามาอกูสูเลยบาลูแล้วมาดูเซฟกาเฟ่เนี่ยคลีจะเอาไว้มาบาเนี่ยเย็นๆนี่มันใกล้ดีตัวไหนยิ่งยาวกว่างูมาด้วยมาซาเนี่ยมานี่มาเล่มมีแต่ตายพี่ปฏิณายิ่งเจ้าตายอีหลายอะมาดีตะเจตะคู่อย่างจะได้อ่ะ ไอ้สาลาบีอนุลิซาตะมี
Didi lemma, sama saya yang kau main, no? Kalau dia so, bagai ni perihal, alu asal je nak jual ni je. Muka ni sama saya ni. Na hebo ikut noy lah. Kau marah lah. Hebo ikut ni je, leh. Oh leh ni lah, dah tahu na tahu na. Yang memang ni kau mungkin lah. Ayah, ayah nuasul lekhi apa yang labi soalnya? Ah, pisi banyak alu cahbi doa bi, tapi tapi mba bi soalnya. Di luar bapa emak yang ngasih na yang ngasih na sih ya itu. Ya like, kau yau ni. Pungje meli di, dah ada macam tu. Terus ada ni ada sum ni, ada sum ni tu. Amak bap, pung. Ngasih na yau lagi sih sih ya itu. Ayo, ni malay semian ni, ni malay awam ni lah. Ayo, ni malay semian, ni malay awam ni lah. Awam ni mana mah? Mana mah? Lagi banyak susu sobi jadi sih mah sabu je mah. Dia ada lucu na. Wah, di covid pi lama sobi lama hari. Covid ku cedih mah biru ni mah eh mah. Saya ni pernah saya mah saya saja saya pun rasa saya mah lu. Ni ayuh ayuh mah pung ni deh nanti. Lah, tak apa juga kau ni. Ingat tak? Hei, lepas itu tu tu cerita mana? Aku tak payah. Mia lor, tu kau nak cerita dia jangan punya tu kau ni mah Thai, tu ramai tu di mana dia biasa kau. Umi mau ni, asal mami lah. Tu cara, kau biar lah. อีตรงอ่ะอู้ท่านเมียอู้ช่วยเนี่ยเชียวอีตรงนี้ช่วยเนี่ยอ๋อคุยโอ้เลยอีตรงเต็มเลยอะไรไม่เอาเงี้ยฮิลาบีมาเตะมาเนาะฮิมาลาเข็มเปล่าเราลูซึ่งเนี่ยเต็มเลยอะไรเลยอะไรไม่ใช่นะเช่าอะไรขนาดนี้เช่าเราตุ่ดีเลยตายตุ่ดีเลยอีตรงตะเขาเนี่ยชิดเราตุ่ดีไม่เนี่ยเช่าเราไม่เช่าเหรอจะรู้เงี้ยปังปังมาเนี่ยเหมือนกันเนี่ยคนละชิดเราจะว่าเอออะไรไอ้ฮิมาลาเข็มเป็นละเราลูซึ่งเต็มเลยอะไรเลยอะไรที่เช่นนะ
like that. Oh, Mary me clear who I don't need only. Ito, oh my, pip yet. Tell her. Oh, Mary, my meaty boy, lala, the hair. Only lala, near Kajani, I be a case, I do, Lee. I say, I'm a man, and Luali, like you made me a whole life here, Louis, about you, Jamie. Eh, not the Chichu Hajana? Eh, I guess I'll be on it, huh? Chichu Haja, Pioma, Wapinia, Pia, like Doma, he named ya. Can't have you. Ah, the two at the car out, that's my dinner. มาเตียนตะชั่วอธิมาตะสมมวยเตียนจ้ามาเตมาบารู้เลยสอเลยตู่เลยตาแล้วไม่เสร็จတော့ဟောตะညီမလေးအမှန်တော့ခွေးဆိုင်နည်းနည်းချင်းအမှန်တူမွေးခိုင်းမှုလေးအရင်တော့တခါပြောဖြစ်ပါတယ်အရင်တေးရောညီမရဲ့ကြားတဲ့ဟာတွေအရင်စနေမပြင်းနေဘူးဘိုက်ခွဲနေလဲပြန်ကြားတာအစင်မပြင်းရောလေအမှန်အရင်ကြောက်တာတူအရင်ကြောက်တော့တင်းလိုက်တော့မယ်သူ့ကိုလေနောက်သူကအတီတစ်ခေါက်ခိလာခံနေမှာတော်တော်အဂရက်ဆစ်ဖြစ်တယ်ဆိုတော့
ไปมาจะเจอกับว่ะฮัลโหลเอ๊ะๆๆเอาเถอะไอ้ไส้ปูอ่ะเด้อะล่ะจองญีมาลีลาเมรงอ่ะดิอะม่าลีหลุดออกอูโหลติล่ะอะล่ะมูซินซาไม่คลีนไม่เป้ซาอูคลีนไม่มีมวยรออูซินซาได้ตาไส้ยังปูรอปูโหลลีเอาล่ะสอญีมาตู้ตัวก้าวมูหลุดตาเว้ยติอ่ะมาคลีนกงวนซอมญีออกมาโหลคว้ยท่งยีนเนี่ยมาตอซะอีสัวลีฉีว้าๆมาตลอดเมียจ้าอ่อลีไส้ปูเด้ มาดูเนาะช่วงนี้จ้ะรอดีตะอยู่ไปลงจ๋าสัวเลยสัวอ๋ออเส้นปีดายะชื่อเลยเนาะตัวจ้ะรออะยังที่ว่าที่ไม่ลงนะที่อยู่ไปก็นั่นน่ะตรงนี้ก็กลับอีตรงล่ะอีตรงเออเฮาเดี๋ยวเมียๆลงมาเมียๆลงมาเลยนี่งาดิๆไม่ส่องอะกูอ่ะโหตะเนี่ยติดตัวลงหมดคีไม่ตัวเห็นเสียมาอยู่ไม่ไล่ตอดิๆอ่ะเย็ดตั่วตาไม่ตั่วตะกูผิดตัวอ่ะเสียมาโหลหิดอลาไข่นี้บีทีเนะสู้อะสู้ลาบี้มาหลุดเดติเตชาไม่ไล่เอาน้องนี่มาฟงสัด
นี่ตาตะมี้อีอ่ะไส้ปูเด้ตาตะมี้เว้ยก้าวมาซีบีมาออร่าบาดิออร่าเดนาบาดิออร่าบาดิเอาดิเฮาโกชวนเฮาเด้โกชวนเล่นโกชวนเนี่ยมาไปแล้วเฮาโกชวนเล่นไมโลนี่ก้าวล่ะซิงเล่ๆเอไมโลมามาแหน่มั้ยเล่มัมมี่นี่ก้าวล่ะเอ๊ะก้าวแล้วตะคาตาเสร็จไปปูไว้มั้ยเนาะ เออเดี๋ยวดิแต่ไงนี่เนี่ยตัวตัวดูแลลาลาลูกอศีบีมาหมองไม่แลงตาติชาเนาะครับชานามาลาลาปูอามาลาลานี่จะสวยเลยเอ๊ะก็กําลังตะคาต้าเสร็จปีเนี่ยโอเคเรามาตูแล้วตลอดอืมชิดเตตู้เลยดิบลูลีแล้วไม่ติดอม่าเลย แม่เนี่ยใส่เตี้ยคลีออกชาบูเด้อีตုံทะเนเตี้ยบ่อะห่ามาโหบลูคอมเลยอีตုံว่ามวยနိုင်มานี่ไอ้หลูပြောพูดว่าชาတော့อาม่าตังเงินจิ้มไอ้กองนี้ตูคลีอะไรสิอะตูอะคู่มาบ่ดิอะหลูอะเปียวหลูเปียววอวินกาซะไอ้ชีวาวาลีอีตုံเนี่ยปုံซันดูลีเตี้ยเลยสัวอะเนี่ยเราซึ้งซ้าเตี้ยเนาะต่อต่อไปใส่เผ็ดไล่ต่อเลยกูอาม่าตูจ้ํามาไอ้ด้วยไปหลูไปฉินน่ะนี่เนาะ ถ้าแม่เฮ้สิทธิ์แท้มาတော့ลิอีตုံโหพุสิตะตี้ลิอะหมายไอ้ถั่วลาเมย์สัวเอาซึ้งซ้ามีอยู่ยินแท้มาอย่างคงน่ะบ่นักกองถั่วมาตัวก็นักกองเราไปจ้ะอืมอีตုံสัวนักกองเราไปถั่วมาดาแม่ตอบบาพี่มันเลิกเชื่อยินคงน่ะแล้วมายินอ่ะไม่คงเยอะบ่าวเลยสัวเฮ้ป๊อกซ่าลิชิสยายเนาะยินตะคาคงละเอี้ยกองเนี่ย surprise ใส่ลงๆงาแล้วดีแต่นำแม่ดิไม่ดูไม่ดูเยอะหรอก30จอเนี่ยถ้าแม่อู้เมจินักกองลาอ่ะซาพุนักกองนี่ปิ๊ดๆๆถั่วละ โอ้ล่ะปุ๊ซี่เลยล่ะปุ๊ซี่เลยน้องนี่ปะมั้ยทีละตะละปี่รอมาช่าวแล้วเราไปหลูรอเลยตะละปี่ตรุอมีเนี่ยควยมั้ยบ่าวเลยสู้อ่ะจุลงมาเตยเดดรอสเซตอลิช่าลงเราไม่จิอีตองอีตองอีช่วยพั่วมั้ยอีตองอีช่วยพั่วนี่อีตองเป็นมาอีช่วยพั่วนี่ทีละซ้ายยาวเนี่ยจุยควยมาพั่วนี่อ่ะจุยควยมาดิจุยควยมาจุมะก้วยอ๋องหลูดิสักกูเอ็งลิไปเลยมะไอ้สักกูนี่แท้มาควายควายพั่วเนี่ยปะมั้ยๆ ไอ้เหี้ยจี้อ่ะไปอยู่ทั่วอ่ะลูกตัวตลอดพุ่งหน้าบ่อ๋อไล่จี้อ๋อหนูด้วยวาลงไม่ทุรเอาซ้าไล่ต่อมั้ยหนูด้วยอ่ะลงไม่ทุรซ้าไล่ต่อมั้ยพี่น้องมวยอ่ะนี่ตาอาชิบูกองนี่เอ้ยหุบเด้ญีมาดิอูยาเสียหาดิตาอาชิบูกองนี่ยังตะไอ้เด้ปုံเสตุ่ยมั้ยล่ะอาม่าเตนา แค่ครั้งนี้ยังไลฟ์โหยังมั้ยนั่นน่ะครับคือยอมไม่ใส่อ้าไปเปียวหึตั้นน่ะไปคิดเตียวตั้นน่ะไปชิบูขอฮัลโหลลอลิซ่าหนูว่าลอลิโม่เปียวนึกว่าตั้นน่ะเราไม่มีไหนมาโอเคตะนี้ตะนี้ตั้วล่ะตั้วออกมาคือโทรไปชื่อเตียวอ๋อไม่ไปใจดีๆรู้ปิสิตั้วปูยินเลยไลฟ์ดีเลยหล่นอย่างออกมาดีล่ะ โอ้ตอนนี้อาม่าสีฟงเซ่สิทธิ์ตาก็เอ็งญีมาเลยเสร็จอาม่าอาม่าหัวบ่ก็มาอ่าขยะกินเส้นขยะกินแม่สมบ่ขยะกินเส้นบ่ยังขยะไม่ใช่เว้ยตายาเนี่ยดูซะตะนี้นี่กูก็ပြောท่าแหละขยะบ้องตะติ้งตะไบเนี่ยပြောสุนะขยะบ้องตะติ้งปิ้งๆยิ้มจีบีตะกาละตุนย้ายขยะตองกว่าหน้าตองได้นะสุปาปาวะชื่อตัวพี่เนาะมา ชีเว้ยยีรอเลยญีมาเลยอาม่าเลยโหเนี่ยตูอ่ะโฟนเสร็จไปแล้วเปล่าเลยทีนี้อ่ะถ่ายหีเนี่ยตะโบจ่าลูกสิอ่ะเปล่าให้ไม่ก้าวตูเนี่ยง่าโฟนเสร็จไปเปล่าอาชีเนี่ยไม่ก้าวเลยแต่แม้โหส่องเหมียวเนี่ยบ่าไม่เปล่าบ่าไม่เปล่าสู้ส่องเหมียวเนี่ยดูแล้วเปล่าอ๋อเนี่ยยังผิดออกมั้ยล่ะญีมาเลย ညီမလေးစိတ်တူပြီးတော့လာတိုင်နဲ့ချစ်ချစ်နဲ့ရံမဖြစ်တော့ဘူးမလားဟိုအူရတာတခုကလေလိုက်ထဲမှာကြည်နေနဲ့အနောက်မှာပေါ်သွားတာတခုရှိရဲ့အဲ့ဘာလဲဆိုတော့ဘန်းကြီးတထုပ်ထဲနဲ့ဘေးနားနေရဲ့ထဲမှာဘာမှမရှိရတဲ့အိတ်ခွန်တစ်လုံးအဲ့လဲစင်ပေါ်ဘာလို့ထားထားလဲမသိဘူးเนาะမေးပေးကူပြီးတော့ လေးရရလောက်တက်လိုက်အဲ့လိုပဲအမားတို့
ี่ตองตะมีบายโซสัสสุเซิงนี่แหละน้องแม่มาซีเลยพี่โหปิซี่เหยาะมั้ยเหยาะยอมเลยไม่ติดอูน้ำมิ้วลงป้องหยอกมั้ยทีนี้ดีทรีดิอ๋อคือดีแล้วมาว่าเราเยอะแล้วไม่นี้หรอวะจาอยู่อาบาญีบิไว้จาอยู่ก็หน้าอีปี้เสียโอ๋เนี่ยจาอยู่ทีนี้ยีญีไล่ตาเป็นไหนที่ผิดวะตรงไหนตรงไหนตรงไหนที่น้อมิมิทูซีแมลี่อ่ะบ่หมดบาเลยสอหัวๆเออฮาโลวาหมอบุรีฮาโลวาปะเต็งปะเต็งโทหมอมิมิขินโทหมอสายลายดูเตี่ยวตะลุจุยมั้ยชายีดูไปมั้ยเนี่ยเปลี่ยนแล้วตังเงินเนี่ยเปลี่ยนแล้วเลยก้ามาบ่มาไม่สั่นเนาะดูเรามันแน่จุ๊บอีตองเนี่ยถ่ายอ่ะโทหมอเอาเวลาแน่วายชายีตัวก็3ปู2ปูล่ะไม่ติดเปลี่ยนจีล่ะไม่ตั่วจีล่ะออกมา2ปูอ่ะแน่ซุบาได้ตาเสร็จแช่2ปูอย่างมันเลยตะบู้สุมลงเนี่ยเล่นเนี่ยตาละไอ้มาอดอริยอตาหมองนี้ดิยอญีเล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 ดิยออภูดิยอไซลายจีนเนาะจิ้มมั้ยญาอีกัจจีเล่นเนี่ยไปตาเตี่ยวกูดินอกตานอกตาบันนี่แกเอยตะเมียกองเย็นนั่นเนี่ยตูโลซ้าขึ้นเนี่ยแหละบันนี่แกอ๋อเอ้ยหอดเด้อสาชอบเด้อตะမျိုးสินิวทรีบาลานซ์ဆိုတော့ตะမျိုးအနံ့ကဟွန်ပြီဆိုတော့ตะမျိုးญาอีเปียအများလိုက်တော့ဟုတ်တယ်တနေထွန်းဒီမာလေးလာကောင်းလေးအေဝါပြလာလာရင်းနဲ့လေဂျာကြီးတို့ထိုးမှုတလုတ်လို့ဒီတီးရကျွေးမယ်ပြောထားတယ်လို့တောင်းသွားဂျာယူဒီကကြီးနဲ့မှာချခဲ့ပြီထိုးမှုအဲစားလုံးလောက်တော့ပေါ့ရောက်တော့အဲစားလုံးတော့တော်တော်ကားထဲမှာရှေ့တော်ယူခဲ့ဟိုပါလေအထုပ်ဒီဒီပေးမယ်ဂျာယူဒီနေ့ဒီနေ့ဒီနေ့ထက်ထက်ထက်ရဲ့ကြက်ကြော်ကျွေးခြင်းလို့အဲမပြောလိုက်အောင်ထက်ထက်ထက်ကိုအဲ့ဒါထက်ထက်ကြက်ကြော်ကျွေးကျွေးဂျာယူတရက်ပြန်မပို့တာအစားဒီနေ့ပြန်ပို့တယ်ตาลงมาเปลี่ยนเนี่ยตัวโหเนี่ยไล่มาดิดิซ้าขึ้นเนี่ยပြောလို့ชายีอ่ะตาไม่เปลี่ยนเนี่ยเนี่ยจ๊อดๆตุๆซ้าไล่เลยไอ้พ่นน่ะไอ้ตาอนาบัดมาบันนี่ฤาฉิดะติติโหละฉิดะเอ้นอมมิทูซี่โหละฉิดงั่วโอเคโอ้บันนี่ดิโกเลยบันนี่ดิโกบันนี่โลกางๆหมมๆมวยเด้โหเกยะมะทาวูมวยดูดีอ่ะแหละไส้ก็ปกติได้มั้ยส่วนนี่เอ๊ะซะซี้เว้ยบันนี่ดิโอตะเกเฉ็ดจ๋าอ่ะสิล่ะอะมาบันนี่ดิโอมวยพี่แล้วบันนี่ดิโอบันนี่โลไม่ฉิบเว้ยเนี่ยกระยะตะไถถ่าไว้เนาะฉิบปูอ่ะแล้วอฉิดเนี่ยตูมณีတော့โดยเนี่ยอฉิดดิตูมณีတော့โดยเนี่ยอฉิดไม่ตูยตูอ่ะยูไม่ไส้တော့แหละแล้วไม่จี้တော့เอ๊ะป้าเม็ดเฉลาบีดีๆเนี่ยบันนี่ดิโออะคูตูแท้ပြောมั้ยเย็นก็แล้วบันนี่ฉิดแต่ดูได้ก็ฉิดแต่บ่อะกูก็ไม่เข้าบันนี่ดิโกตะเกยฉิดแต่ดูก็ไปฉิดต่อแหละนี่ไม่เข้าแต่ดูฉิดต่อตู้สึกแต่จิ๋วตบปีอ้อๆผิดตัวบันนี่ดิโออจ้องปะไปแล้วดีมาด่าละส่งไปอ่ะด่าดีมามาสก์มามากัสมาอยู่ป่ะเนี่ยทุ่มหมู่อยู่ลายเปลี่ยนยาวกันก็มั้งเนาะยงซาเนี่ยทุ่มหมู่อ่ะเมี้ยๆขึ้นน่ะท้อปัดแต่มาก้าวมาดิเนี่ยไม่ชื่อโตเตลาจิ๋วบู้หยองเป่งไฉ่อ้าวจ้ะเอ๊ะๆด่าลูกจอกด่าองค์ดีองค์ดีสารจ้ะတော့ငါတို့โอ้โอ้สายน่ะสายโอ้คลีตะตาตะตาดิจิ๋วไอ้ตะตาดิอ่ะดิอ้ามาอ้อลูกโหท้อบัดสุตัวไม่ใจปูเลยอะยันอีดาမျိုးสุไม่ใจปูอัญญาปုံซันดิองค์ดีเนี่ยจ้ะๆดิจิ๋วตื้อๆตีตั้นด่ามุกกะละแม่อ่ะไอ้อ่ะอัญญาอ่ะแลมาเลยงาดิจิ๋วมาตะยုတ်สายนี่ชาเอ็มวีลากาไอ้ตะมี้อืมมามาเปียเอามูลากามามาบีบีเวหัวลงมาไม่ลงเนาะทําไมไม่ลาซ้ามั้ยถ้ากะยีกะยากะยีกะยาบาเลยสู้อัญญ์ใจดิอัญญ์ใจพี่ไอ้นาดอญูอ่ะปูก้าวเนี่ยตะไงจิ๊ดเจ้าก็เปียวเลยสู้ดอญูอ่ะทีนี้มีบีไว้รอบข้างมาซ้ามั้ยถ้าบาเลยมีมีเขียนเนี่ยบิสกิตบิสกิตยงนี่ละเตให้ดาโฟสละตะมี้อศีปีไว้ดิดิเอ๊ะตะมี้อศีปีเลยสู้วันตาเด้ฉิดตาฉิดตาได้อตกงโลชินเนี่ยไผ่ชินได้ตัวเนี่ยเอียนไล่ไม่ปูไหนเอาติติเยอ๋อติติเสียยงนี่ฉิดแต่เปียวอ่ะลาตะมีลาแค่ลาแค่เฉยมื้อฉินี่มาอะกอง30จอย
ตะมีไลน์ขนาดผัดผู่ล่ะเปลี่ยนนะถ้าก็มาไลน์อ่ะจ้ะตาอัญญาดิอโพดิติชาซ้าผู่ดิทีนี้อ่ะมาไลน์ตะผู่ทีนี้อัญญาแหละตู้ก็อาชีอย่างเนาะอัญญาจังดิอ่ะมะล่ะอาซ่าดิชาไม่อายุอ่ะเลยตู้ตู้อ่ะตู้แท้ตู้ดิอ่ะเองอ่ะดอดิอ่ะสออ่ะมาเวลาสอลาซ่าใส่มาจริงมั้ยโหเดี๋ยวนี้เนี่ยหลุดพี่ซ้าเหมือนเนาะตู้อ่ะยังเอเซ็มเหมือนตัวไอ้ ขอซ่าได้รูปอ่ะรู้ว่าเลยเจลลี่ขออีปาชะได้รูปอ่ะอย่าชื่อมั้ยล่ะเจลลี่ขออีปาไม่ชะเนี่ยดิซีอ่ะทูหมูเจลลี่ขอไปตะลุซ่าได้รูปอ่ะแต่ไม่มีขี้เนี่ยเมียนตัวไปตุ้มหมูนี่จีญาไปเนี่ยเพียงเวลาทีอะดาวปองเตะแมลี่โหเลยยังว่าโปรเจกต์ดิอกูแล้วชื่อบาได้ขณะนานาขณะเย็ดท่าอ่ะป่ะเนาะไอ้ตะพักตะหลอกต้องเข้าหลอกตัวอ่ะ ตัวอะไรไปลงมาทูหมูเว้ยมะล่ะอายุนี่บีเลยเนาะไอ้อ่ะลูกจีแล้วพี่อ่ะอะคือดีคอถ้าเนี่ยอูรุเนี่ยไอ้อ่ะคลีชื่อลูกไอ้มากคลีอ่ะญาญีลีหยอกงาหยอกชอกหยอกถ้าใจอูมือถ้าขอละคนหยอกชื่อหยอกสิเฮ้ยอีตรงญาณมาล่ะจริงๆอ่ะไอ้ตัวกูไก่ท้ายอายุอายุอายุยังซ้าชินเนี่ยตาดีมาอายุสิล่ะอีตรงอืมสีนี่เนี่ยดีจุตรงเนี่ยอีตรงตอบิง ฮะพามามาแม่นอไปนะติอะหล่าจีเนี่ยถ้าล่ะโอเคมาเซยดิอ้าวดีบ่ไปมาตาไปอ่ะฮะล่ะโจยอ่ะใช่ครับท่านเนี่ยหูมาจีนี่แหละท่านเนี่ยหูมาอีไฮเออติวเตอะอะตะอายจีล่ะสิแหละเซยนี่จ้ออะเนี่ยเซยนี่บ่เซยดูเซยนี่จ้อไอ้ฮะเซยนี่จ้าอะตะฮะล่ะอะโหตะชู่จ้าเลยงาเนี่ย6เนี่ยแล้วสุอะมาลูกขอออกมาเลยแอนดี้ ดีดีก็แล้วอัตตะบอกพี่ตาดอดีดีอันดีลูกขอมะล่ะเออแอนดีเว้ขอมะถ้าไม่เอามาม้าอีดีมานี่มาเอ็งแล้วส่งแทไปไล่เลยลูกอโพเนี่ยว่าแต่ดีดีโหได้แชร์ไปจ้ะบาดะอะโพสโหแชร์ดาวเปียล่ะแชร์เนี่ยรอดีนี่บ่ไม่หลุดดีนี่อ่ะสกาถ่ายเปียวตายไล่มั้ยเนาะคณะนี้นี่มาเปียดีดีโหไม่ช่วยได้จ้าถ้าไม่เอามีเอาเดี๋ยวอ่ะตายอ่ะมา อันดีเยลูกมาบอนัสสิปี้ทาไปแล้วนี่ไอ้มาบ่มุ่งนี่แหละเวลาไปอ่ะคีตัวเอาคะแนนให้ติเตกลีปอตินซ้าเนี่ยเฮ้ดีดีซ้าน้าด่ามายอกจ้าลิสัวตุตุซ้าน้าด่าดีดีเลยไม่ซ้าจังถ้าเมียวก็ตะคายชีอ่ะ6หน้า6หน้าตั้วให้ทีนะตะคายดีดีเว้ตั้วเราตั้วมาเราดูไม่ติช่างหน้าตั้วเองดีดีเลยไฉ่เลยทีล่ะไอ้บาโทเอเตยดอดีดีไอ้เตยดอโทมุ่งมันเปล่าตับฟูติล่ะ 6 หน้าทุ่มหมู่6หน้าทุ่มหมู่เนี่ยว่าให้มันมาเลยจวนให้มันยอมยาเลยเอ๊ะเดี๋ยวไอ้นี่ว่ายังซ้าก้าวเนี่ยคุณน่ะบ่ยังไม่ก้าวว่าก้าวเนี่ยงวยที่พูดเข้าตัวงวยซ้องเนาะงวยซ้องอุ๊ดเต๋งงวยซ้องอ่ะกระแหนผู่ล่ะกระแหนหนีล่ะเอ้ยกระแหนป่าเลยไอ้เป็ดตัวยังก้าวเนี่ยอนาจั่วๆคลีอีตองไม่เหงิมอูอีตองอ่ะอู้ซ้าไปเยชื่อแต่มาถ่ายจีนเนี่ยอายุก็ซ้าเช่นโหลอีตองชื่อเอ๊ะตองป่ะมั้ย ไอ้มาตะคาเนี่ยปลาบ่าวกาวอึดเดถ้าเมียวอูเปียงมาถ้าเมียวอูจีเนี่ยเมียวลงหลั่นเมียวอีตรงอ่ะคียะเปลี่ยนหยอกชิงจะต้าเป่ากูตูไม่ซ้าแค่เอาเลยเลียเราซะได้นี่มีขี้ยะกียะกาวเนี่ยหละตะมีเอดีซ้าซ้าไล่มั้ยเนาะอ่าถ้าเมียวอูจุยะจะต้าเป่ากูมาซ้าดาตัวไอ้โหลละไม้กัดแต่เฉยสู่ถ้าเมียวอูจุยะเฉยเนาะตะคาใจอันดีจุยะเฉยอันดีจุยะหามาซ้า อีดงลวยตาจูกองตะลั้นลงไอ้กะทีละดาเดี๋ยวไอ้ดากาวมาดิตู่เว้ยเพยดิดิดิบะกะดิตะเงินจีนะกะอ้าวเมียวแกเปียวอ่ะจาบีไลท์ชาတော့มั้ยเซนนาดิสักขอนเอาสิดากูมาปုံมันเฉยเนาะอืมครับอ่ะดิดิอ่ะลิตรุนมูนาวาละส่องไปเยหาลิดิซ้าแกเมียวดิมาตะบู้แท้ไปไล่เดละซะ ตาบานอะไรซะนั่นไงเจ้าอู้ตั่นเนี่ยโทรชิชิเลยไม่ติดอยู่ดอกมิมิขินไม่ติดอ่ะฮะมิมิขินซะตรุ่ยอเมล่ะหุ่มมาเว้ยเนาะอู้ตั่นเนี่ยโทรชิชิซะมิมิขินซะนำแม่ได้หมดป่ะมิมิขินอ่ะบ่งนำแม่นี่ว่าบ่ดิเฮาบ่าวอยู่นำแม่ล่ะเอ้าไม่ทีนี้ไอ้ดาจะต้องยอเลยดอกละซองตะเกดตัวดิไอ้ละซองเนี่ยได้ OK อ่ะเอาละไม่ซองไม่แน่ดิซ้ํา
มิ้นๆเขียนเลยโหเดี๋ยวเนาะตะเกียซุมิ้นๆเขียนชื่ออ่ะมามุ้งนี่ซาปะดิดิเฮ้อะดิอะย้ายซาอยู่อ่ะดิมะทะเมนเนี่ยก็แจ๊ะๆมาเอาตับไปมาเปียดิดิเฮ้เนี่ยหน้าเว้ยเปียเด้แผ่นนี่มุ้งแผ่นนี่มะเปียเนี่ยไปซาลูเว้ยทาโหซ้ายเองแล้วเสร็จไอ้กานี่ต้นๆอยู่แล้วกายมาเส้นนี้ปิ้มนี่เอาตับไปให้ทุ่มหัวแชร์กันมิ้นๆเขียนลูนําเมย์ဟုတ်တယ်အမွေလာကပြောရယ်တမိ มิมิเขียนอะไรอ่ะพอตุอภิดาตุอภิดาเอ๊ะอะสู่หัวไม่หนีมาซะซะเชิญลงได้หาเนาะไปเนาะมาอ่ะเอ๊ะบะมาเนี่ยเนาะเนาะอะนอกอะมานี่นามเหว่าแท้ไหนก็ไม่เนาะอะนี่ดอชิชิสู่อะนี่ดอชิชิเอากวยซะอะสู่เลยดูเนี่ยนามเหลือผิดตัวอะนี่ดอชิชิคินอะสู่เลยมิมิเขียนโดนตามไม่ติไงงานยามาสู่อะนอกอะอภิมีนามเหลือแท้เลยอย่างเนาะถ้าเนี่ยอูตาอภินามเหลือเลยเมนสิอืออ๋อถ้าเนี่ย เอ็มเลยเอ็มเลยบ้าไปแล้วเอาแต่เลยอ่ะเออแต่บ้าไปแล้วจะยกซ้ายฉันโนเพลินนะจะตาอายอูแท้เหมียวจุยไปดิฮะตอไปไม่อยากมาสิดูนะเหรอเออตู้เองอ่ะเฮ้เอาแต่ไปไม่ได้ช่องเยอะดิจิโกเว้ยมึงมาจิตองอยากอีจ้ะจุยโนเมียอายุใกล้โนเมียอ่ะตาอุ้นอู้อ่ะเปียนตะแยกลောက်ได้อายุอเซ้งหมดเนาะติเตเลตูใกล้ไหนลောက်ตาเลียว หัวบ่ยืนอยู่นี่เนี่ยโบตีเอาซีบีจุ้ยแม่อายุอ่ะแช่ปีไว้เลยอสาไม่จีรุอื้อๆตาเผยไล่တော့ตาไอ้บะกันอยู่ไล่တော့อื้อๆอีตองมันจุ้ยน่ะว่าจะติดปังนี่ตลอดอสาไม่จีนะอื้อๆจุ้ยก็อายุเนี่ยค่อยมาตลอดนี่เออๆอสาไม่จีนะแต่ว่าควายอ่ะไม่ลงจุ้ยแล้วชุบกูจิเอาอย่าอย่าลงไม่ยุ่งจิอายุใกล้ๆหาดีไว้ไปอ่ะเออตาเนี่ยหัวนี่ปุกีเลยไว้ไปได้เว้ย อีดงมาอะไรแล้วซ่าแล้วหัวแล้วซ่าชิคุณน่ะเปียเนี่ยไปเอาตัวอ่ะอ๋อถ้าเมียอูอูซอเนาะอูก็รอไปได้อันนี้ก็มาถ้าเมียเอาเปียพี่เหยียบพี่เอาแหวะพี่เจ้าดีอ่ะเนี่ยแลมีนี่เนี่ยเหยียบพี่เตยเลยถ้าเมียอูตางเงินนี่กูเปียวว่าเฮ้อีดงอ้าวไล่ล่วนเนี่ยนี่กูเปียวสู่เนี่ยเนาะญาณอะเมียๆเนี่ยแลนั่นล่ะนั่นล่ะ แม่อู้ถ้าเมียอู้เราอู้แหละนะไอ้ไอ้ฮะไอ้เหี้ยซ้าจริงเนี่ยตาอันนั้นนี่ยายซ้าจริงเนี่ยแกมาม้าปี้สีเล่เผ่พี่ลงไปมั้ยได้ฉ่าเราไม่ไล่ฉ่าเราไม่แล้วเพียงจ่ายตุ่ยมั้ยเอาตับไปตาปิสียาเนี่ยดีๆเนาะเสนาอีไล่หล่วยมั้ยเนาะตาปิสีไล่มาแม้หมอกมั้ยดีๆแล้วส่งไปอ่ะเนาะพาลูกเสียเยอะเนาะพามาลูกเสียไม่ใช่ป่าวล้อเสียแล้ว แกสุดเอาไหมอารมณ์ของจิตุมยายเต็มมาเลยตั้งใจนี่ย่อท่านเมียอู่ย่อท่านเมียดูมาม่าออกมาจีเนี่ยอเมริกาก็ปั้นเมียเชลออกตะปายออกถ้าแบบตัวเต็มเต็มตรงเลยนะอืมชอบอารมณ์จิตุมยายเต็มมาเลยอารมณ์จะจะมาเช่นนาปีสุเนี่ยกูเช็ดแต่ตาตุมีเนี่ยแต่แท้ส่งเบียวชวนนี่ก็บาซีสีบอลละบาตัวบาซีกูเป้ย่อกาเก้งไว้บาซีเนาะแต่ชุดได้งวยงวยมาซีงวยงวยอ่ะแต่เมียชูบาย บาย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 เซ็งบายอีตรงปิ้วจีเนี่ยชาเมนะแผ่นดุยมั้ยเนาะเฮ้อะเต้ริมยายไปปี้เหยเจไล่ปีกันนี่มาชิไล่ตาตอคนน่ะดีๆตั้งใจจะมีคนไหนมีจ้ะอ๋อมันแบบสปาลาชินะดุยลาแค่บาคนไหนบาดีอโนลีตะมี้ชื่อนี่อ่ะเออโนลีคนไหน ดีคุณน่ะนกเปียวบุเจ๋งแค่ไปวะเนี่ยอืมทําอะไรทําเนี่ยอูเนี่ยอีตรงเนี่ยมันจะใส่เราไปเมียคงนี่เปลี่ยนนี่จ้างายีเช่นนายแกอะเต้ริมยายไปเยอะแกแกเลยไปเลยไลค์ดีเลยไปเลยชิดเด้เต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 ้ไปเลยแกอะสุ ก็มันนิ่มแต่เราสุดที่ชาบีเนาะสิอ๋อเลตเตอร์ลี่ใจดีอนุงูบ้านเนี่ยอนุยาดีๆเลยไอ้เลตเตอร์ลี่ลงไปเอามามาแก้บิวอะแค่เนี่ยเลตเตอร์ลี่ใจดีจีซูบ้าตะมีแป้นเม็ดเชฟบาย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 อนุลี่เนี่ยเพียงด้วยมั้ยเนาะตะมีลาแค่เนาะจ่ายีจ่ายีหวาพี่เลยที่แค่เนาะจ่ายีอะเฉยๆไปจนเนี่ยฉี่เลยตะมี มีไปอ่ะดีๆอ๋อฮะล่ะแป้นแม่แช่ไปเนี่ยล่ะอ๋อชิดๆๆ
ก็ลงโลชิเตไลฟ์เทคคาวจี้ถั่วลาเลยแท้เหมี่ยวตองล่ะเฮาเดี๋ยวแท้เหมี่ยวตองตะเมียมะเนี่ยเดี๋ยวแท้เหมี่ยวตองนั้นไล่ตาจาอีเลยนี่ลูกขี้อ่ะเปลี่ยนมะล่ะแท้เหมี่ยวอูตองมาตะเมียญ่พู่หัวผิดมาละเตละเตอนูลีมะคลีอ่ะลงชินนี่บ่าสมมุติลงเนี่ยตะเมียติดิแล้วงีแล้วละเตลงตะละเตเป็ดซีเยตะเกยด้านนี่ ดีแล้วมิงลี่สวยเลยอะไรไม่รู้ทำมีอะตีเสียจีเชนอาจารย์ปิยะเตียอะไรหัวกะเอ้ยเงินเงินว่าเตียอะไรหัวกะดาดิชูทุบไปคือเตียเตียอะไรหัวกะดาเอ้ยงาเลยช้าไหมสวยไหมช้าพี่นี่มาว่าเตียจะได้ปิยะดอกแป๊บเดียวเชื่อรู้อะไรแกแล้วพี่จะดูไหมเนาะดีกว่าตะเกียร์ไลฟ์ช้าไหมไลฟ์ช้าไรต้องไหมแค่นี้อะมาพี่เอา มาพียงอ๋อตัวนี้จะแทบเปลี่ยนจะแทบเปลี่ยนใช่ซีเนาะไอ้เชี่ยท้ายดีดีอ๋อไอ้ตมีท้ายดีดีเลยท้ายนัดเดียร์ยังเงี้ยก็ได้ลิซูรอลิซูรามีอะไรหรอนัดเดียร์ยาโจ้อะเปิดอะไรลูกพี่ตาอะพี่ตอแล้วกูอะสั่นไล่อะไรปูซันพี่ตาบ่เนาะมาซูชินลูกบ้าอย่างซูชินลูกสั่นไล่ตา ปูงานเราสั่นพี่ปูแล้วลูกอะอาเมีย ใช่เนาะ